তকদির দুই প্রকার, মুআল্লাক, মুবরাম। উগ্গুয়া লরে, উগ্গুয়া ন লরে। উগ্গুয়া মানুষ আজীবন বেধর্মী আছিল। মওতর আগ্গানদি গরি ঠাপ গরি কলমা ফরি ফেলাইয়ে। তইলে নসিব ভালা। নসিব কি? আর উগ্গুয়া ফুয়াইয়েরে লাগরি অই গিয়ে, হদে মরিগুম মগর ধর্ম ছাইত্তাম ন। তইলে নিজাবো জাহান্নামর জ্বলনত থাইবো। ইতারে লই আর ঝামেলা গরা ফইত্তো ন। ইতার নসিবত ইমান ইয়ান নাই। হযরতে ঈসা আলাইহিস সালাম ন মাইত্তো। ওয়াজ তোরা শুরু গরি দিলি দে আঁর আগে। সঅনর আবার সার কিনি বারাইত্তারা নিছ। এই ভিতরর গো বারাই দিল। হযরতে ঈসা রুহুল্লাহ, উনি আল্লাহর কাছে একদিন ফরিয়াদ করলেন, "ও বারি তাআলা, এক্কানা গরি সফর গইজ্জুম। قل سيروا في الأرض, জবিনত সফর গরন, এন আঁর রসুলর সুন্নত। সফর গইল্লে বউত কিছু শিখা যায়, জানা যায়, এত্তুন আল্লাহর দৃশ্য দেইলে খোদার শুকরিয়া আদায় গরন যায়।" বড় গরি হন। ঈসা আলাইহিস সালাম, তো আল্লাহ হদে মানা নাই তো, যঅ না। যাইতে যাইতে অনেক দূরে গিয়ে গই। যাইয়েরে দেখেদ্দে ফাত্তরর উগ্গুয়া হালা ফাহাড়, মাডির ন। বড় গরি হঅ না। আবাজ ন বুয়াইয়ো। মাথা বুলা গইল্লে গম লাগে। ফাত্তরর উগ্গুয়া হাজার হাজার ফাত্তরত্তুন এক্কান ফাত্তর দেদ্দে আলাদা জ্বলের লাইটর মতো। তো প্রশ্ন আইয়ের, ও বারি তাআলা, এত হাজার ফাত্তরর মইধ্যে এই ফাত্তরগান বেশি জ্বলের, ইয়ান চমকার, নূরে চমকার, ইয়ানর রহস্য কি? তে ঈসা আলাইহিস সালামরে আল্লায় হদ্দে, আতত তো আসা মোবারক, লাডি মোবারক আছে, যাইয়েরে বাড়ি উগ্গুয়া মারি চঅ না, নিশ্চয় হেকমত বার অই যাইবো গই তো। বড় গরি হন। ঈসা আলাইহিস সালাম আস্তে গরি ফাত্তর ইবাত উগ্গুয়া কি মাইল্লো। তো ইবা নবী অলর বাড়ি, ইবা বউত শক্তি, আস্তে মাইল্লেও শক্ত। ঠিক নে? এডে লাইন টাইন্নে দে কারণে সিয়ন অইলেও লাইন আছে। ধরিয়েরে ন মাতি থাইবা দে। তোঁয়ার লই কেউ ঝামেলা ন গরের। তোঁয়ারে কেউ মহব্বত গরি বদ্দা হইলে ইতারে হদ্দা গরি ফেলাদ্দে। তোঁয়ারে তো লাইন গরি ফেলাইয়ে। তো ঠিক তদ্রুপ বাড়ি বরাবর মজবুত ন অয়, আস্তে গরি মাইল্লো, নবী অলর বাড়ি শক্ত তো। সুবহানাল্লাহ। এহন বাড়ি মারনর দেরি, ফাত্তর দুফালা অইয়ে। সুবহানাল্লাহ ইবা ন হন, ন হন ছাড়া হইত ন ফাইত্তে লাগে দে, এইল্লা কেন ইজ্জত গইত্তে লাগে ইবারে? বড় গরি হন সুবহানাল্লাহ। উগ্গুয়া কবুল গরাইত ফাইল্লে আসমান জবিনর হালি জাগা ফুরাই যাইবো গই। সাগরর ফানিত্তুন বেশ ফজিলত অই যাইবো গই। মিজানর ফাল্লা সুবহানাল্লাহ, আলহামদুলিল্লাহ ইবা দি ফুরাই যাইবো গই। হঅনত থাইবেন, গুনাহ মাফ অনত থাইবো, ইজ্জত বাড়নত থাইবো, রিজিক বাড়নত থাইবো, সম্মান বাড়নত থাইবো। জান্নাত খুঁজাখুঁজি করতে হবে না, জান্নাত আপনার পিছনে, আমার পিছনে দৌড়তে থাকবে। ইয়াল্লাই হোয়া ন ফরের মতো হঅনত থাইবেন। তইলে আইয়ুন, ফাত্তর হ ফালা? এডে মানুষ উগ্গুয়া দেহেদ্দে ডেইট গেইয়ে গই দে এইল্লা। দাড়ি সাদা অইয়ে, মোচ সাদা অইয়ে, বোঁস সাদা অইয়ে, কেঁশ সাদা অইয়ে। এইল্লা উগ্গুয়া মানুষ দেহেদ্দে উজকুরুল্লাহ, আল্লার জিকির গরের। হডর ভিতর? এডে নিয়াঁস টিয়াঁস গলাইবো দে এইল্লা হনো ফঁত আছে না? নাই। ঈসা আলাইহিস সালামে হদ্দে, "من أنت, তুঁই ক?" "إني عبد الله, আঁই আল্লার বন্দা।" তে এডে কি গরদ্দে? এডে ফাত্তরর ভিতরে কা গলাই গেলা? আজিয়া ন, আজিয়া ন। তো হদ্দে, এখানে যে আমি ঢুকেছি 700 বছর। হডর ভিতর? তে এডে কা গলাই গেইয়ো? তুঁই ফাত্তরর ভিতরে কা গলাই গেইয়ো? যিন্দি যাইর ইন্দি গুনা। ইবা হদ্দে যিন্দি যাইর, চার দোয়ানত বইলো, এডে আলাপ অইতে অইতে দূরত বাজি যাগই ডাঙ্গা। ঘরত দেইতে টিকিত ন ফারির বউ ফুয়ার জ্বালা। রাস্তাত আঁডিত ন ফারির। যিন্দি যাইর ইন্দি বেজাল, এমনকি মসজিদত ফইয্যন্ত। এডে দেইতে আরএসবিএস-এর হিসাব চলের। তইলে হনো মিক্কা শান্তি ন ফাইর। তা আল্লারে হই দিলাম দে, বারি তাআলা, এন এক্কান জাগাত আঁরে গলাই ফেলো, যেডে দুনিয়ার হাওয়া বাতাস ন ঢুকে। শুধু তুই খোদার জিকির গরনত থাইক্কুম, হাবাইলে হাইয়ুম, ন হাবাইলে নাই, কিন্তু জিকির বন্ধ অইতো ন, এবাদত বন্ধ অইতো ন। বড় গরি হন। আল্লাহ হদ্দে ঢাকা শুদ্ধ অই গেইয়ে, তইলে আঁর দিয়ানি আরো শুদ্ধ অইতো ন, আঁরগানও শুদ্ধ অইয়ে। গলো গই ফাত্তর ইবার ভিতর। গলাই দিয়ে দে, হ বছর হইলাম দে। তো তুঁই এডে কিত্তে লাইগ্গো, আরেক্কান বাজাই দে। তুঁই এডে কিত্তে লাইগ্গো? আল্লার জিকির গরির, নামাজ দোয়া ফরির। তো হানা ফিনে, হানা ফিনে অইলদে, ফেরেস্তা আই দেইলাম দে, উগ্গো উগ্গো ফত্তিন আফেল আনে জান্নাতত্তুন। কি? তো জান্নাতি হানা হাইলে ইবার তার ফাইখানা ন লাগে, টয়লেট নাই, ফেশাব নাই, বেহেস্তত বিয়াগ্গুন আছে কিন্তু ফাইখানা নাই। কে জান্নাতি হানা নসিবে ধইল্লে ইতে তার ফেশাব ফাইখানা ন থাকে। বড় গরি হন সুবহানাল্লাহ। যাইবার খিয়াল আছে না নাই? হডে? বেহেস্তত। তো নামাজ দোয়া ছাড়ি দিয়ো দে তো ঠিক অইয়ে, ঠিক নে? তো না অইলে ঢুকি যাইয়ো গই। 1 সেকেন্ডর ফিডা বরদাশ গরিত ফাইত্তা ন কবরত। আঁর রসুলে হদ্দে কবরর আজাব ইবা যুদি শয়তানে দেইখতো, ডরে ভয়ে শয়তানও কলমা ফরি দিতো। إني أرى ما لا ترون وأسمع ما لا تسمعون। আমি যেভাবে কবরর আজাব দেখতেছি, এই আজাবটা যুদি কুনু উম্মতে দেখতো, কলিজা ছিঁড়ে কবরস্থানে ফড়ে থাকতো। ঠিক আছে না? ঠিক তাইলে গেরামের চার দোয়ানরে জাতীয় সংসদ বানাই, হানত তুলা দিয়েরে বই ন থাইক্কো, আজান দিয়ে গরগরাই ফরফরাই গলই যা ফরিবো দে হডে। আর যুদি ন গল্লো, তইলে হ লম্বরর সিরিয়াল লম্বর, ফিডার লাই ফস্তুত অইয়েরে গলইবা দে এরি। আল্লায় বুঝিবার তৌফিক দান গরক। সোজা বাংলার সোজা হিসাব। 1 সেকেন্ডর ফিডা বরদাশ অইতো ন। হ লম্বরর বুড়া, এডে সিরিয়াল লম্বর তুয়াই ফাইবো না? তইলে লাইন ইয়ান এত্তুন লই ফিরিত তেইলে এডে ফরিষ্কার। আর লইন ন ফাইলে, শুধু তেল্লুন মাজি গেলর, বাদ বাকিগুন এডে গরিবো। আল্লায় বেয়াগ্গুনরে বুঝিবার তৌফিক দান গরক। তইলে বুঝত আইয়ন, এহন হশো বছর হইলাম দে? 400টা বছর এনে গলইলে অইয়ে, জিকিরের মইধ্যে 1 সেকেন্ড মাহরুম ন যায়। আহা, ঈসা আলাইহিস সালাম হদ্দে ইবাত্তুন দরকারি মানুষ, ইবাত্তুন এবাদতি মানুষ, এক্কান সেকেন্ড হেলাই দুলাই ন যাদে, এক্কান সেকেন্ড ইক্কে ইক্কে ন যাদে, ফাত্তরর ভিতর আর কিয়ল্লা হতা হইবার সুযোগ ন দে। দেই দে এবাদতে ফরহেজগার গলইয়ো বুলি হদ্দে 400 বছর। অ খোদা বড় খুশি অই, আশ্চর্য অই, ন ফারির দে ইবারে বেড়াই ধরিয়েরে ঠেঙত ধরি লাইত্তাম। সিজদা মারি দিয়ে, আল্লার জবিনত বড় দামি মানুষর দেহা ফাই, বড় দামি মানুষর দেহা ফাই, যে মানুষ 400 বছর কিয়র ভিতর? আল্লায় ডাক মাইল্লো, ও ঈসা রুহুল্লাহ। লব্বাইক ও বারি তাআলা। আশ্চর্য ন অইয়ো, আশ্চর্য ন অইয়ো। ইবারে দেখি আশ্চর্য ন অইয়ো। কিয়া? 400 বছর জিকির গইজ্জে দে, 400 বছর এবাদত গইজ্জে দে, বেতাইল্লা ন আঁডে তো, হতা হইবার সুযোগ ন ফা, আশ্চর্য ন অইতাম কিল্লাই? হদ্দে ন অইতাম হইদ্দে, ন অইতাম কিল্লাই, ন অইতাম হইদ্দে। কিয়া? শেষ জমানাত, আখির জমানাত, হাবিবুল্লাহ, সরকার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, শেষ জমানার নবীর উম্মতরে এন এন হদুয়া লাইট অল দিয়ুম দে, এক লাইট যুদি এক ফাল্লাত দে, ইবার 400 বছরর এবাদত যুদি এক ফাল্লাত দে, তই আখিরি জমানার নবীর উম্মতর লাইট ইবা বাড়ি থাইবো, বাড়ি থাইবো। লাইট উগ্গা অইলে নসিবে ধইরগে না? ইবারে। এহন ইবারে বেদাত হইবার লাই কন্ট্রাক্টরি লইয়ে মলই হদুয়া। এইসে হন নি? ইউটিউবত, ফেসবুকত বরাত নাই। হদ্দে কি? হালুয়া লুটি নাই, বরাত নাই, এগুন বেগ্গুন বেদাতি হাম। হত্ত জন্মের সমস্যা অইলে হতাগুন হইত্তারে খিয়াল গরো। বরাত কিল্লাই এডে কোরআনত থাইবো? নমাজ কোরআনত আছে না? আছে দে সালাত। এইসব। আছে দে কি? রোজা কোরআনত আছে না? আছে দে সিয়াম। এইসব হন নি? ফির ইবা কোরআনত আছে না? আছে দে আউলিয়া। এই ইতারা হঅন নি? তুই তো গাঁজা ন হাইয়্যে? এই যে হঅন নি? তুই রোজার যে ফিঁয়াজু বাইন্না হাবি, ইফতার দিয়ে না কোরআন শরীফ লেখি দিয়া ফরিবো না? হত্তর হাই ক্লাসর বেআক্কল খিয়াল গরো। তইলে এইরকম বেআক্কল অলরে মিডিয়ার মাধ্যমে জানাইর, তোরার হনো না হনো কিনাদি জন্মর সমস্যা অইয়্যে। নইলে উগ্গা এবাদতর লাইতরে কেনে এত দূরে ফেলাই দিল। এগুন যেগুন দেহা যা, শতান একজন ন, ইতার ফোয়াছা আছে তো। এই যে হঅ। শতান একজন, ইতার কি ফোয়াছা আছে? বুঝিবা দে, হনো মলই হইয়্যে বরাত নাই, মাজারত ন যাইয়্যো, মিলাদুন্নবী নাই, জিয়ারত নাই, ওরস নাই, ফাতিয়া নাই। শতানে হদ্দে, আহা, আঁর দায়িত্ব তো তুই ঠিক পালন গরর, তুই তো আঁর যোগ্য পুত্র অইয়্যস। ইবা হদ্দে হনে? আঁই উপযুক্ত উগ্গা ফোয়া তোরে লাই আইত্তার কি? তুই যে এত্তে মিলাদুন্নবী নাই হর, রসুল আইস্যে দে গোডা জগৎ খুশি অইয়্যে, বেজার অইলাম দে ইবা আঁই শতান। এই ফাঁকত দি দে তুই যে মিলাদুন্নবীরে বেদাত হইয়্যস, তইলে তো তুই যোগ্য উত্তরসূরি একজন শতান আওলাদ আঁই ফাই ফেলাই। এই যে হতা বুঝন নি? তোঁয়াত্তু শতান তোয়াইবাল্লাই আমেরিকা যা ফইত্তো ন। যুদি মাইকত আইয়েরে হই দিয়ে, মিলাদুন্নবী নাই, জুলুস নাই, ফাতিয়া নাই, ওরস নাই, বরাত নাই, মেরাজ নাই, বুঝিবা দে একবারে চকচকা শতান ইবা। ডাইরেক্ট হই দিত ফারিবা, আহা, আল্লায় শতান বানাই দে ভাই, নামুন্নি, হনোদিন চোগে ন দেখি, আজি নিজর চোগে দেখির। হুজুরে ফুছার লইবো দে ইবা হন, হইবো দে ইবা তুঁই আরি। এই যে হন। এডে হনো ঝামেলা নাই, হনো ভেজাল নাই, হনো ফতোয়ারও দরকার নাই। ডাইরেক্ট হই ফেলাইবা। আল্লায় শতান বানাইয়্যে দে নামুন্নি, হনোদিন চোগে, আজি নিজর চোগে উগ্গা শতানর আওলাদ দেইলাম। হুজুর ইবা হন, হইবো ডাইরেক্ট হনে। কারণ নুরুন্নবী আইস্যে দে, গোডা দুনিয়া খুশি অইয়্যিল, একজন বেজার আছিল, নারাজ আছিল, ইবা হন? এহন তুঁই যেত্তে মিলাদুন্নবী বেদাত হই ফেলাইলে, তইলে তো অনর লগে ডাইরেক্ট ইতার লগে মিলি গেইয়্যে গই না। তো যিবার লগে শতানর লগে এই শতান যেত্তে মিলি গেইয়্যে গই, তইলে ইবারে শতান ছাড়া আর কি হইত ফারিবা? মোমেন হইলে তো ইমান যাইবো গই। এই যে হন নি? আল্লায় আমল গরিবার তৌফিক দান গরক। শান্তি লার না? বুঝত আইয়ের না? আঁরার একজন সুন্নি আলেম, কি আলেম? ওয়াজ গরি যাদ্দে, কি কাডি দিয়ে দে? তইলে এজিদ 61 হিজরিত আছিল দে ন, এহনো এজিদর আওলাদ অল আছে। জিলবা কাডি ফেলো, গাল কাডি ফেলো, চোখ লই ফেলো, ঠেং কাডি ফেলো, গলা কাডি ফেলো, গলা যাইবো গই, কল্লা যাইবো গই, মাথা চলে যাবে, পা চলে যাবে, হাত চলে যাবে, মগর ভিতর থেকে দয়াল নবীকে বের করতে পারবে না। সুন্নিদের ভিতরে আজীবন থাকবে। ঠিক না? এই অ বাজান, হইক্কে যাইবা? এডে চেয়ারত বইয়ো না তো। ওই দড়ি উইট্যে দেরি। বইয়ো না। না, না, ফত্তিন হুজুর বইবো না, বাইক্কা হতা হদ্দে না। জাগা লই ফেলা ফরিবো। আইয়ো না বাজান। ইবা ফোয়া কার? নাতি নে? আচ্ছা, আচ্ছা। তো তোরা একবার উত্তর দইন গরি দিলা দে। তার এক্কান ভবিষ্যৎ নাই নি? এত শহরে কাকাই দিলা দে। ইয়ান হইতে। হ্যাঁ, ইয়া ঠিক অইয়্যে। আঁই তো চিন্তা থাকি। আরে কি সামনে? এডে আসো না তো। আঁই এতবার ডাকা ফইল্লে বিরক্তি নই, আর কিনে আইবো? বাস, বড় গরি গলা ছাড়ি, রসুল পাক খুশি অদে। এডে হাম এক্কান আছে দে, কবুল অদে এক্কান হাম। ইয়ান আঁর রসুল পাকর দরুদ শরীফ। এডে আসমানে জমিনে লটকে থাকে না, ডাইরেক্ট কবুল বলেন, ডাইরেক্ট। সালাতুন ইয়া। মদিনার গোলামি, ও মদিনাওয়ালা। আরো জোরে, মদিনার গোলামি। গোলামে মুস্তফা যারা, সঠিক ঈমান পেল তারা। গোলামে মুস্তফা, সঠিক ঈমান, সেই ঈমান নসিব কইরা দে, ও মদিনাওয়ালা। আরো জোরে, মদিনার গোলামি, ও মদিনাওয়ালা। বগদাদের জমিনেতে গাউসে পাক শুয়ে আছে, বগদাদের গাউসে পাক, এক নজরে ওলি বানাই দে, ও আব্দুল কাদের মদিনার, মদিনার গোলামি, ও মদিনা। আজমিরের জমিনেতে খাজা বাবা শুয়ে আছে, আজমিরের খাজা বাবা নবীর প্রেমে জীবন দিয়েছে, ও খাজা বাবা। হে মদিনার গোলামি, ও মদিনাওয়ালা। শাহেনশাহে সিরিকুটি বেলায়তের অধিকারী, শাহেন বেলায়তের, জুলুস দিয়ে অন্তর জুড়াই দে, ও তৈয়ব শাহ মদিনার, আয় মদিনার গোলামি। গৌসুল আজম মাইজভান্ডারী বেলায়তের অধিকারী, গৌসুল আজম এক নজরে অলি বানাই দে, ও হযরত কেবলা। এক নজরে অলি বানাই দে, ও হযরত কেবলা। হে মদিনার গোলামি। হাটহাজারী রাস্তার পাশে শেরে বাংলা শুয়ে আছে। হাটহাজারী নবীর প্রেমে জীবন দিয়েছে, ও শেরে বাংলা। হায় মদিনার গোলামি, ও মদিনাওয়ালা। পটিয়ার জমিনেতে আমিরুজ্জামান শুয়ে আছে। পটিয়ার আমিরুজ্জামান হযরত কেবলার খুশবু পেয়েছে, ও কালা সোনা মদিনার, হে মদিনার গোলামি, ও মদিনাওয়ালা। কুতুবদিয়ার জমিনেতে মালেক শাহ শুয়ে আছে। কুতুবদিয়ার গৌসে মুখতার শুয়ে আছে। ভক্তবিন্দুর অন্তর জুড়াই দে, ও মালেক শাহ। এ মদিনার গোলামি। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। নাম লই দে ন, লাইন লই দে। অলি আল্লাহর নাম লই দে ন, কি লই দে? লাইন ছাড়া কাম অইতো না। অভিভাবক লাইবো। অভিভাবক ছাড়া জবানত তাসির অইতো ন, ওয়াজও কবুল অইতো ন। অভিভাবক লাইবো। যে মাদ্রাসার জিম্মাদারি আল্লাহর অলি অল লইবো, যে মাদ্রাসার জিম্মাদারি রসুলে পাকে লইবো, এই মাদ্রাসা ইয়ানত হনোদিন বেইজ্জত অইতো ন। ঠিক নে? দলিল। আজিয়া ভাইগ্য ইত্যাদি। হুজুর অলে অনরারে ওয়াজ গরি গিয়ে। তো হানত ইক্কিনি স্মরণ গরাই দিদ্দে। সাতজন ব্যক্তির দোয়া এই রাইতত কবুল ন অইবো। এডের মইধ্যে 1 লম্বর অইলদে আস-সাহির, জাদুঘর, বৈদ্যরি। ইদানিং বৈদ্য বাড়ি গিয়ে, পোস্টার ছাবাই ছাবাই বৈদ্য বাড়ি গিয়ে। বৈদ্য অলর এক্কান ফজিলত আছে। ইয়ান প্রায় ইউটিউবত, সোশ্যাল মিডিয়াত দেখা যায় বৈদ্যর ফজিলত। ইয়ান কি? সুন্দর সুন্দর মাইয়াফুয়া অল ফাইলে ঠান্ডা মেজাজে জেনা গরনত আছে। আঁই মিছা হতা হইদ্দে ন, জরিফ চালাইয়েরে ফাই ফেলাইবে। কিয়ামতর আগে বৈদ্য বাড়ি যাইবো, গণক বাড়ি যাইবো, এগুনর এক্কান টার্গেট শুধু মাইয়াফুয়া অলরে জেনা গরা। আর বাহানা মারি মারি টিঁয়া লই ফেলন। ইয়ান মিলাই ঝিলাইয়েরে চাইয়ো। হইবো জাহাঙ্গীর হুজুর, অনর এক্কান হনো গলত অর নি? ইয়ান আবার মিলাই ফেলাই। ঠিক নে? আর এক্কান কিয়ামতর বড় আলামত অইলদে, মরদফুয়াত্তুন মাইয়াফুয়ায় বেশি স্বপ্ন দেইবো। এডের 1 লম্বর বড় স্বপ্ন অইলদে শুধু মাজার তুলন। এই যে হন নি? কে মসজিদর এদুয়া মুসল্লি আছে, মসজিদর হুজুর আছে, ইতারার চোগর উদ্দি খোদার গজব ফরি কেনে, বেক তাইক্কা দেখি দিলে। শতানে ধইত্তে ফুরুষরে হম ধরে, ধরে দে আগে বেশি কারে? মাইয়াফুয়া অলরে। খবরদার, মহিলার হতা উনিয়েরে যদি কেউ মাজার তুলি ফেলাইয়ো, আর তোঁয়ার লাই দোজখত যাইবার লাই নয়া সার্টিফিকেট তোয়া ফইত্তো ন, সার্টিফিকেট ইয়ান এই যথেষ্ট। আর যেই ফারাত উইট্টে গোডা ফারা জাহান্নামত যাইবার লাই এই খবর ইবেই যথেষ্ট। হনো লাশ নাই, কিছু নাই, মাজার তুলি ফেলাইয়ো, অনর্গল জাহান্নামত জ্বলিয়েরে আজীবন জ্বলনত থাইবে। বুঝাইত ফারগি নে? ফাইল্লে লাভ অইয়ো, নইলে বরবাদ অইয়ো। এই কদরর রাইতত কবুল অইতো ন দে আর উগ্গা ব্যক্তি আছে, যার উদ্দি মা বাপ নারাজ। যার উদ্দি মা বাপ, ঠিক নে? তো ঠিক দে, অইতো এখনো বউ লই লই ঘুরর। মা বাপর খবর ন লদ্দে, এইল্লা বউত ফজিলতওয়ালা ফোয়া নাই নে? তাইলে অইয়ে, জাহাঙ্গীর হুজুর তরফত্তুন ধন্যবাদ জানাই। হন বুঝে ঘুরদ্দে। তোর আর লাভবান কি গো? কবুলিয়তর রাইতত কবুল গরাই ন ফারস। কিয়া? রসুলে পাকে হদ্দে, হুমা জান্নাতুকা ওয়া নারুকা। মা বাপ বেহেস্ত, মা বাপ দোজখ। ইজ্জত গইল্লে বেহেস্ত ফাইয়স, বেইজ্জত গইল্লে জাহান্নাম। 10 লাখ টিঁয়া খরচ গরি হজ গরি আইস্যস। হলা? কবুল হয় নয়, কবুল হয় নয়, সন্দেহ আছে। কেন? টাকার মধ্যে হারামের পয়সা থাকতে পারে। ঠিক না? আর অনলি ফর 250 গ্রাম আঙ্কুর। 250 গ্রাম আঙ্কুর আনি মা বাপরে দুনোজনরে দুইয়রে সামনে দিলা। অ মা, অ আব্বাজান, জীবনত অনেক মেহনত আমাদের জন্য করেছেন। ন খাই খাবাইলে, ন ফিন্দাই ফিন্দাইলে, ফিট জ্বালাই ফেলাইয়ো জ্বালা লইতে লইতে, সামান বাইতে বাইতে, বোট চালাইতে চালাইতে, মানুষ গরিবার লাই। অ মা, আঁইও তো দিন মজুরি কাম গরি, ইন্দি ফাইলাম দে শাকপুরাত 250 গ্রাম আঙ্কুর আন্নি, আঁর চোগের সামনে অনরা দুনোজন খাইলে আঁত্তে বেশি ভালা লাগিবো, গম লাগিবো। আন নজরু ইলা ওয়াজহিল ওয়ালিদাইন। কবুল অইয়ে দে এইল্লা এক্কান হজর সোয়াব ফোয়া ইবারে দি ফেলাইবো বুলি হদ্দে। আল জান্নাতু তাহতা আকদামি উম্মাহাতিকুম। বেহেস্ত মা বাপের কদমত। বেহেস্ত মা বাপের। ঠিক নে? তো ইয়া তো গাল ফুরাই ফুরাই ওরে বাপ ডাকর। নিজর বাফরে বাফ কঁতে ডাইক্কে ফরি গেইয়ে দে এইল্লা ফজিলত অলা ফোয়া আছে তো। তাইলে অই বাঁচি থাক বইন ফুত। হত্তন নসিব। বউত বড় নসিব। অনত্তে কেন এইল্লা ওর ওরি জুটি গেল গই। নিজর মা বাফর হবর ন লর। গাট্টি ফুরাই ওর বাড়ির হবর। জোয়াব দিত ফারিবো না? এইল্লা কবুলও দে, এইল্লা লাইতো তো ফোয়াইবে কি অইতো ন? ন মাতর দে। তো ও জাহাঙ্গীর হুজুর, আঁর মা বাফ আঁর লই ন মাতের দে। তোর লই মাতা ফইত্তো ন, তুই মাতিবি দে। তোর লই কিল্লা মাতা ফরের দে? ঠেং বেড়াই ধরো গরি ধরিলে জোতা দি ফিডের, ফিডুক, অধিকার তো আছে। মারুক, মার, কোনো অসুবিধা নাই। মাইত্তে মাইত্তে, ন চোগর ফানি ছাড়ি দিয়ে, নইলে আঁসি দিয়ে, কবুল অই গিয়ে গই। এই যে হন নি? ফিটতে ফিটতে ন চোগর ফানি ছাড়ি গিয়ে, নইলে ছাড়িলেও কবুল, আঁসিলেও। আঁর রসুল হদ্দে, যে ব্যক্তি দুনিয়াত থাইকতে মা বাফত্তুন বিয়াস্ত আদায় গরি লই ন ফারে, ইতার উদ্দি খোদার লানত। ঠিক না? ঠিক অইলে খিয়াল রাইক্কো। হাদিস শরীফ কি? وإن ظلمه، وإن ظلمه، وإن ظلمه। হবার কইলাম? আমি বলি নাই, রসুল পাকে বলেছেন, মা বাপ তোমার উপর জুলুম করেছে, জেনে হোক, না জেনে হোক, বুঝি হোক, ন বুঝি হোক, কে তালত বাজি অইলেও তোরে গাইল দিয়ে ফোয়ারে। ولا تنهرهما, মা বাপকে বড় কথা বলার কোনো সুযোগ। বুঝাইত ফারগি নে? 5 গন্ডা জাগা আছে, ফোয়া আছে 500, চারুগ্গুয়ারে দি ফেলাইয়ে 5 গন্ডা আগুন, একজনরে ন দে। আঁর রসুলে হদ্দে, ولا تنهرهما, তবুও মা বাপকে বড় কথা বলার কোনো সুযোগ। জাগা যুদি এক্কান অঙ্গরাজ্য থাইকতো, ভাই অলরে হইতাম দে জাগা উন লইয়েরে যাগই, আঁর মা বাফুন আঁরে দি ফেলাও। বুঝাইত ফারগি নে? ফাইল্লে অইয়ে। কবুল গরি ফেলাও গই। কবুল। পৃথিবীর জবিনত যেদুয়া মানুষ দামি অইয়ে, ইতিহাস ঘাঁটি যঅ গই, অধিকাংশ ফোয়াছা মা বাফর দোয়ায় মানুষ অইয়ে। যিবা বুখারী শরীফ লেইক্কে, হযরতে ইমাম বুখারী রাদিয়াল্লাহু তাআলা আনহু। ইবাত্তে বুখারী শরীফ ইবা লেইকতে 16 বছর লাইগ্গে। হ বছর? ইবা ছোড হালে অন্ধ অই গিয়ে গই। ঠাপ গরি চোগে জুতি গিয়ে গই ইমাম বুখারী রাদিয়াল্লাহু, ছোড অবস্থায়। তো মায়ে হদ্দে, জানা উনা মজিম তে এন ফাপ ন গরি, যার ফোয়াত্তা আঁধা অই যা ফইল্লো, হঠাৎ গরি। ও হোদা, ইয়ান তো আঁই মাইনতে রাজি ন। আঁই জানা উনা মতে গুনাগার ইয়ান ঠিক আছে। এন ফাপ ন গরি যে আঁর ফোয়াত্তে কি অই যা ফরিবো। তাহাজ্জুদর নমাজ ফরি আত তুলি দিয়ে। ও বারি তাআলা, ফজর অইতে অইতে যুদি ফোয়া চোখ ভালা ন, তইলে আঁর গুন অন্ধ গরি ফেলো। আঁই কিয়ামতর দিন তোঁয়ার লই ফাইসালা গরিগম। ইমাম বুখারীর মায়ে হদ্দে, ফজর অই ন ফারে, ফোয়ারে লাতিয়া ঘুমত ডাকেদ্দে, দূরত্তুন চোখ খুলি দিয়ে। জবান, জবান, কবুলিয়ত ইয়ান বড় ডাঁর জিনিস। গাউসে পাকের ফুু, গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু, আয়েশা বেগম রাদিয়াল্লাহু তাআলা আনহা। ইবারে ফারার মাইয়াফোয়া অলে বেড়াই দের গই। কিয়র মাইয়াফোয়া? হদ্দে গাউসে পাক বড় পীর সাব হুজুর তো বউত কেরামত মাইনষরে দেহাইয়ে। প্রায় 24,000-র উফরে কেরামত সাবেত অইয়ে গাউসে পাকর। তো অনে ইবার ফুু হিসাবে এক্কান কেরামত দেহঅ না। অনে বড় পীর সাব হুজুরর ফুু হিসাবে এক্কান কি? কেরামত দেহঅ। গাউসে পাক রাদিয়াল্লাহু তাআলা ফুু আয়েশা বেগম রাদিয়াল্লাহু তাআলা আনহা হদ্দে, অসুবিধা কি? কি চাইতো মনে হঅর ইয়ান হঅ। ফাইত্তো ন ইয়ান ন হঅ। কি চাইতো মনে হঅর ইয়ান হঅ। তো মাইয়াফোয়া অলে বুদ্ধি গইল্লো দে, ইবা শীতকাল, এসে হঅর নি? ঝড়র হনো মৌসুম নাই। আচ্ছা, আল্লাহত্তুন ঝড় খুঁজো চাই এহন। হারে হদ্দে? গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু ফুরে হদ্দে। তে ইবা হদ্দে ইয়ান এক্কান হতা না, এক্কান নতুন মিক্কা জাঁডা লই আইয়ো। কি? গেরামর মাইয়াফুয়া অলে হদ্দে ইয়ান দি দিবো দে ফাল্লা। এইসে হঅন নি? না, না, দিয়া যাইতো ন। আনো গই। এক্কান নয়া জাঁডা আইন্যে। জাঁডা তো বুঝো। বুঝিলে অইয়ে। নয়া জাঁডা আইন্যে বাজান। মা বইন অল যারা আইস্যে কেরামত চাইবাল্লাই, এগুনরে হদ্দে অনরা এক্কানা দাড়ি ঢেঁইলাই বইয়ো। এইসে হঅন নি? দাড়ি ঢেঁইলে বুঝো তো? আঁই উডান্নান খোঁচাই দিল, উডান্নান ফুরি দিল। ফুরার ফরে আসমান উজু চাইয়েরে গাউসে পাক রাদিয়াল্লাহু আনহু হদ্দে, অ বাজান, অ বারি তালা, এহন ঢালিত ফারিবেন, ক্লিয়ার গরি দিল। 1 সেকেন্ড দেরি নাই, নুজুলুর রহমত ঢালা শুরু গরি দিয়ে। আর এক্কানা বারাইত ফাইত্তা তা বাঁচিবে। অ বারি তালা। ফারার মাইয়াফুয়া অলে হদ্দে, আল্লাহ এগুনর হতা এইল্লা কেনে উনে? আল্লাহ এগুনর হতা এইল্লা কেনে? যা ফুরুন দিয়েরে উডান খোঁচাই দিল, ঢালো হইতে ঢালা। দেরি নাই। আচ্ছা, অনরার হতা আল্লাহ এইল্লা কেনে উনে? তো গাউসে পাক রাদিয়াল্লাহু আনহু হদ্দে, আল্লাহ আঁরার হতা ন উইনতো কা? আল্লাহ যেটা বলেছে, আমরা তো সেটা শুনেছি। সেটা কি? আল্লাহ বলে নামাজ পড়ো, করেছি। স্বামীর খেদমত করো, করেছি। পর্দা হয়ে চলো, চলেছি। ছেলে মেয়েকে সুন্নত অনুপাতে চালাও, চালাইছি। তা আল্লাহ যেটা বলেছেন, সেটা তো আমরা শুনেছি। তা আল্লাহ কেন আমাদের কথা শুনবে না? ঠিক আছে না? এহন মা বইন অলর ফদ্দার ওয়াজ গরো তো, জাহাঙ্গীর হুজুরর ফদ্দা উল্টাইতে বেশি সময় ন লাইবো। এই যে হন নি? এরকম ফারাত হদুয়া মা বইন আছে তো। শহরর গুন অইলদে আজানর লাই স্ট্যান্ডার্ড, ফারার গুন অইলদে ঝগড়ার লাই স্ট্যান্ডার্ড। হইজ্জার লাই এরি। ইবা হদ্দে আঁই যদি ন মাতি বই থাই, অতীত জিতি যার গই, ইবা আবার ফালর চোটে উডি যার গই। কারণ এনে কামাকামি হদ্দে ইবা নাই। এই যে হন নি? সময়ে জামাইত্তু অবসর লই ফেলা ফরিবো দে, কিন্তু বউ ঠিক, বউ ঠিক থাইবো। ফজরে যাইবার সময় ঝগড়া দেখি গেইয়ে দে, বিকেলে আইবার টাইমত দে যা, এখনো বউ যুদ্ধ চলার, জামাই গাঁডারা গাত্তুন হদ্দে, আল্লায় তোরে বাঁচাইলা হোক, আঁই মরি গেলে বংশ লাইত ফারিবি। এক্কান আর কি রিবো? আর কিছু গরার নাই তো। এই যে জবান, তইলে হোয়ান হইলাম দুইয়ান। এক্কান অইয়ে দে জাদুঘর, এক্কান অইলদে যে মা বাপ যার উদ্দি নারাজ, ইতার দোয়াও বরাত কদর। আর উগ্গা অইলদে বখিল, বখিল তো বুঝো, মানে বেশি সরলতা। কৃপণ? যে ব্যক্তি মালদারর উয়ারে দিলদার অই ন ফারে, ইতার উদ্দিও খোদার লানত। এই যে হন নি? বখিল। যে ব্যক্তি মালদারর উয়ারে, ইতার উদ্দিও খোদার। আঁরার প্রবাসী মোহাম্মদ হারুন সাহেব, আমেরিকা প্রবাসী, ইউএস, হডে গেল গই? আলহামদুলিল্লাহ, সহযোগিতা ন না, মাহফিলর আয়োজক ন, ঠিক না? তইলে হাম এগুন যেত্তে জারি রাইক্কে, তইলে ইবা দোয়ার হকদার অইয়ে। এইল্লা আরো বউত শিয়ানা শিয়ানা মানুষ আছে। ফইরে ফইজ্জন্ত কুটিপতিত্তুন অবসর লই ফেলা দে আছে তো। কারণ ইতে ফইরে আইয়েরে দেখার দে ইতে ইতেত্তুন বেশ ফইর অইবো অইলে অইয়ে। এইল্লা অভাব দেখার দে। কুটিপতি সাম্মানত উডিলে ইতার বারা হনে দের ইতে চাই থাকে। এইল্লা বউত দেক্কি তো। এ বখিলর দোয়াও এইল্লা এক্কান গুরুত্বপূর্ণ লাইতত কি অইতো ন? ভাই অল উইস্যা মরের ডাগে ফাগে, তে শিল্পপতি অইবো অইলে অইয়ে, আজ্জের গোস্ত কিনি ন দে, উগ্গা হোত্তা কিনি ন দে, হাইয়ে না ন হাই ফুছন ন ল। ইতার দোয়াও এত্তর গুরুত্বপূর্ণ লাইতত কি অইতো ন? আর উগ্গা ব্যক্তির দোয়া এইল্লা দামি লাইতত কবুল অইতো ন। ইবা বুড়াও জোয়ানও, বুড়াও, ইবা যার চোখ ক্লিয়ার, মানে এখনো জেনা গরিবার খিয়াল আছে, এইসে হন নি? এইল্লা বউত ফজিলতওয়ালা বুড়ো আঁরা চোগে দেক্কি। আহা, অনাতিন তোরে দেক্কি দে লু ফাতাইর গই গেই গই। ইবা বউত উরুত্তুন চাই ফেলাইয়ে। তইলে ইবার চোখ আইজো কি ন অয়, ক্লিয়ার ন অয়। জোয়ানগুনর হতা তো আর হোয়া ন ফরের। এগুন তো ভালোবাসা দিবস আইলে দিন বুঝা যায়। আগে গোফন থাইলে দিন ওপেন অই যায় গই। এগুনর দোয়াও বরাত কদরত কি অইতো ন? লস গরি হইল, ফাঁইত গরি বুঝিল। আল্লায় আমল গরিবার তৌফিক দান গরক। এই, আর উগ্গা ব্যক্তির দোয়া কবুল অইতো ন, যে ব্যক্তি ভাইয়ে ভাইয়ে মাথা বুলা বন্ধ গরি দিয়ে। আঁর রসুল হদ্দে 3 দিন। এই! ফিছদি ওয়াজ গরের দে অনে। হদিন? 3 দিনত যে ব্যক্তি মাথা বুলা ভাইয়র লই ভাই কি গরি দিয়ে? ইতের দোয়া ও। তো ইতে তো হদ্দে ভাই, ও হুজুর, আঁর ভাইয়ে ন মাতের দে, এহন আঁই কেন গইত্তাম, আঁই তো মাইত্তাম চাইর। হইল্লা মাইত্তো চাইয়স, হদ্দে ইতের ঢাকর ডরে যাই ন ফারি, তো তুই আর মাতিলি হডে? তো কেন গরিবে? সোজা উত্তর সুন্দর এক্কান মসলা। ইতে তোর লই ন মাতক গই। লাম্বা গরি উগ্গা সালাম দি ফেলাইবা। ও ভাই, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি। দঅন্নান সুন্নত অইয়ে, এহন লঅন্নান ওয়াজিব অইয়ে। ইতে যুদি ন লয়, গুনাগার অইয়ে। কিন্তু তোঁয়ার মাতানি অই গিয়ে গই। এসে হঅন নি? সোজা ফরিষ্কার হতা হইলাম দে। ইতে লক বা ন লক, সালাম দি ফেলাইয়ো, মাতানি অই গিয়ে গই। সালাম ইবার উত্তর দঅন্নান ইতের উদ্দি। এসে হঅন নি? বুঝাইত ফারির নে? আল্লায় বুঝিবার তৌফিক দান গরক। আর উগ্গা হন, আর উগ্গা আছে। ইবা অইলদে যে সুদ খায়। এইল্লা সুদ খাদে ফজিলত ওয়ালা, আকালার রেবা। যে সুদ খাদে, এইল্লা ফজিলত ওয়ালা মানুষ আছে তো। এডে কবরত যাইয়েরে দোজখ তোয়া ফইত্তো ন, অনল্লাই দুনিয়াত জাহান্নাম রিজার্ভ। কেউ যুদি উগ্গা টিঁয়া ইচ্ছাকৃত সুদ খাইয়ে, ইতে 36 বার নিজর মারে জেনা গরিয়ে। আল্লায় হদ্দে দুয়া ব্যক্তিরে আঁই আল্লার লই যুদ্ধ গইত্তো হঅ। ইন্দি হনে মাতের দে? বে মাতের দে হন হইদ্দে। চোক্কান খোলা রাখো, ন মাইত্তো। তোঁয়ারা দে এদ্দিন নিয়ত বাঁধি হতা হঅ দে এইল্লা মানুষ হদু এডে বইস্যো। ওয়াজ কি গরির এগুন খিয়াল গরো। তোঁয়ারা ওর বাড়িত যাইয়েরে ফুছার লইবো দে ওররে বিয়া গরিবো নি। আঁই কি হইর ইয়ান খিয়াল গইত্তো ন লাইগ্গো বাল্লা। নসিবর খারাপি অনরার। তইলে আইয়ন মসজিদত দুনিয়াবি হতা হইলে কবুল অইয়ে দে এইল্লা 40 বছরর নেকি যাই গই। আবার নবীর মাহফিল চলিলে কেউ মস্কারি গইল্লে ইমান যাইবো গই। সোজা দলিল। লানাতুল্লাহি আলা শাররিকুম। সোজা গরি হইলে হতান আমল গরিবো। এবেলা হতাত আইয়ন। কি হইতাম আছিলাম? তইলে আর উগ্গা ব্যক্তি কি হই? সুদি। ইতের দোয়াও বরাত কদরত কি অইতো ন? কবুল অইতো ন। যতক্ষণ তওবা খাইয়েরে জিন্দেগিত খাইতাম ন বুলি হই, অদে অদে গলই ন ফারে। তইলে কবুল ন অয়। আজীবন ফাফি থাই যাইবো। জাহান্নাম এক্কান ফর্দা বাকি, শুধু মরার হঁত্তে জাহান্নাম অনল্লাই অপেক্ষা গরের। আল্লায় আমল গরিবার তৌফিক দান গরক। দরকার ফান লাইগ্গে না? হইদ্দে উন দরকার না? দরকার। উন আমল গরিবো। তোলায় তোলায় দাম, তোলায় তোলায় সম্মান, তোলায় তোলায় ইজ্জত। যুদি আমল গরিত থাইকবো, হায়াত যারগই, সময় যারগই, কিয়ামতর অধিকাংশ আলামত বর্তমানে বেগ্গুন দেহা যা। 1 নম্বর, 70গান বড় বড় আলামত আছে। 70গানত এক্কান বড় আলামত অইলদে, ঘরর মইধ্যে ফুরুষত্তুন মহিলার আওয়াজ বাড়ি যাইবো গই। ফুরুষত্তুন মহিলার আওয়াজ, মানে সর্দারি গরিবো দে বউয়ে, সর্দারি গরিবো দে মাইয়াফুয়া অলে। সময় ইবা চলের না? চলের। ইয়ানে কিয়ামতর এক্কান বড় আলামত। আর এক্কান বড় আলামত, অযোগ্য মানুষ যোগ্য চেয়ারত বই যাইবো গই। অযোগ্য মানুষ যোগ্য চেয়ারত বই যাইবো গই। বড় বড় গুণী মানুষ, এলমদার আলেম অল থাইবো, বড় বড় আলেম থাইবো, আঁসাইস্যা মদার গাছায় মাইক ধরিয়েরে ওয়াজ শুরু গরি দিবো। আলেম অল নাকি বাঁলে কি গরিবো? ওয়াজ গরিবো। ইয়ানো কিয়ামতর এক্কান কি? আঁরা অধিকাংশ মাহফিলত দেকি, বড় বড় আলেম অল বই থাকে, দুই টিক্কা নেতা ন, টিঁয়া 3000 দিয়ে মাইক উগ্গা ধরি বই লই। হারে রহমতুল্লাহ আলাইহি হইবো, হারে মাদ্দাজিল্লুহুল আলী হইবো, হারে রদিয়াল্লাহু তাআলা আনহু হইবো, হারে রহমতুল্লাহ আলাইহি হইবো, হারে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হইবো। উন আইজো শিক্ষে না? ওই টিঁয়া 3000 দি মাইক ধরি বই লইয়ে। নেতা অই গেইয়ে গই লান্ডা ফান্ডা লই আই। হুজুররে হদে সাইড্ডো আঁর নেতার হাম আছে। মাইক্কো ধরিয়েরে, এই মাহফিলের সম্মানিত প্রধান বক্তা মাওলানা জাহাঙ্গীর আলম রহমতুল্লাহ আলাইহি। তইলে আঁরে গলাই দিল দে আগে কি অজু। তার ফলে আইয়ের দে হন, তো হারে রহমতুল্লাহ আলাইহি হবি, ইতে তো ট্রেনিং ন দে। ইতে হঅ দিবে লইবো ফাল্লা। তুই ন বুঝো, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহু। ইবা হোয়া ফরিবো দান খা। ইতে তুই নাইজো ট্রেনিং ন ল। ইবা গাউসে পাক রহমতুল্লাহ আলাইহি। ইতে তুই ট্রেনিং ন ল। ইতে এক একখান এক এক দুইক্কা মারি। কিন্তু কেউ আঁসিতো ন ফারে দে। ইতে অইলো ডাকাইত বেগ্গুন আঁরা আছে তো। এই যে হন নি? আইজকাল যে চোর অল নাই, এক সময় সিংকুরি চোর গল অইতো। আইজকাল প্রায় চোর ডাকাইত কমি গেইয়ে গই। অধিকাংশ বেগ্গুন রাজনীতিত ঢুকি গেইয়ে গই। হদে এত্তুন চুরি গরাত্তুন অন্ড চুরি গরন আর লাভ বেশি। জেলত গেলে নেতা অইতে এরকম, টিঁয়াও বালমালা, বালা টিঁয়াও আই যাইবো গই। তে বিশেষ গরি অযোগ্য মানুষ যোগ্য চেয়ারত বই যাইবো, গুণী মানুষ অন লাকি, অযোগ্য মানুষ মাইক ধরিয়েরে ফতোয়া দিয়া শুরু গরিবো। ইয়ান এক্কান কিয়ামতর আলামত। উগ্গো নায়েবে রসুল মসজিদত এক্কানা দুরু হষ্ট গরি মসজিদ টসজিদ ফুরিয়েরে আজান দিবার আগদি হদে অরান অই গেইয়ে গই, উগ্গো চা খাই আই। গেইয়ে দে হডে? চার দোয়ানত। ঝামেলা দেকের আর বাদ দিত্তুন বই, এরে হাঁড়াত বই। কি খার? এই টাইমত আজান দের মসজিদত। ভিতরত্তুন উগ্গুয়ায় ডাক দের দে, "হুজুর, আজান দের।" কি আজান ইবা হুজুরল্লাই দিয়ে দে না তোল্লাই ন? এই হুজুররে কি উনাই দের দে? হুজুর কি দে? কি আজান ইবা হুজুরল্লাই নে? তো না অইলে ন গলাইলি দে। হুজুরে হনো ফতোয়া দিবার আগে চার দোয়ানর মেজিয়ারে ফতোয়া দিয়া শুরু গরি দিবো। ইয়ানো কিয়ামতর আলামত। যিবা গনার ন আছিল, ফারাত অযোগ্য আছিল, ইতে যোগ্য যোগ্য বিল্ডিং বাঁধিবো, টাওয়ার বাঁধিবো, গোটা গেরামরে নাকে সুতা বানাই ফেলাইবো জুলুম গরিয়েরে। যত হল কবজা অনুসরণ গরন ফরে, বেগ্গুন অনুসরণ গরি দামি দামি মানুষ অলরে কবজা গরি ফেলাইবো। ইয়ানো কিয়ামতর আলামত। আর এক্কান বড় আলামত, হনোদিন যিবা ফাঁচ ওয়াক্ত নামাজ ফরে, ফজরর নামাজ ফরে, এইল্লা মানুষত্তুন হনোদিন ফরামর্শ লইতো ন। ইবা যদি হনো জাগাত এক্কান গুণী হতা হয়, ইবারে মানুষ ফাগল বানাই ফেলাইবো। তুই ন বুঝিবি। মদতি, শরাবি, চিটিং, বাটফার, এগুনত্তুন ফরামর্শ লইবো, কিন্তু উগ্গা আল্লাহওয়ালা মুসল্লিত্তুন কি লইতো ন। ইয়ানো কিয়ামতর এক্কান। বুঝত আইয়ের না? হ্যাঁ। বউত বড় মুসিবত। কিয়ামতর আগে বিয়া থাইকতো ন। বিয়া নাম থাইবো, মগর আক্ত থাইকতো ন। আক্ত যাইবো গই। বিয়া এগুন ঘরত লই যাইতে লই যাইতে আক্ত যাইবো গই। অনর্গল বিয়ার নাম দি বউয়ে এদ্দে জামাইয়ে নামে জেনা গরিবো দে। তেইলে এক্কান শব্দ আই গেইয়ে গই, ইয়ানর নাম মেহেদি অনুষ্ঠান। বিয়া অইয়ে দে সোমবারে, মেজান খাবাইবো দে কি বারে? সোমবারে হঅ না। বিয়া কি বারে? আক্ত অইয়ে দে শুক্কুরবারে, মেহেদি অনুষ্ঠান রবিবারে। আচ্ছা, হন নি? অনুষ্ঠান অইবো দে সোমবারে, আক্ত ফরাই ফেলাইয়ে দে শুক্কুরবারে, মেহেদি অনুষ্ঠান রবিবারে। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান দের, যে বিবাহর মধ্যে বিলাসিতা বেশ অইয়ে, যে বিবাহর মধ্যে বেহায়াপনা বেশ অইয়ে, যে বিবাহর মধ্যে ফাহশাই বেশ অই গেইয়ে গই, যে বিবাহর মধ্যে ফুরুষ মহিলার অবাধে নাচানাচি অই গেইয়ে গই, ইতার আক্ত গেইয়ে গই। ইতার আক্ত, তা আক্ত তো শুক্কুরবার অইয়ে, রবিবার দিন তো আক্ত খাই ফেলাইয়ে নাচিয়েরে। সোমবার দিন বউ লই ঘরত গেইয়ে গই, হলে বেকলে ফোয়া ফেডত আইস্যে, কিন্তু আক্ত তো শেষ অই গেইয়ে গই। ফোয়া শুদ্ধ অইয়ে না? তে ইয়ান বুঝাই দে বাইন ফুত। হতা ইয়ান বুঝাই আন্নি দে। কিন্তু বিয়া থাইবো, মগর আক্ত থাইকতো ন, অধিকাংশ ফোয়া জারজ অইবো। ইয়ান অইলদে সোজা দলিল। তার মধ্যে এক্কান বড় দলিল, আঁরার শেরে বাংলা হুজুরর কাছে উগ্গা ফাঁচ ফোয়ার বাপ গেইয়ে, হ ফোয়া? ও শেরে বাংলা হুজুর, বউত দূরত্তুন আইস্যি, বিষয় কি? বড়র গরি গোস্সা উডি গেইয়ে গই, বউঅরে তিন্না হই ফেলাই। এই যে হন নি? বউঅরে তিন তালাক। এহন ফারাত গেলেও গাইল দের, চার দোয়ানত বইলে গাইল দের, ঘরত তো বিরিন ন ফারির, ফোয়াছা ফাঁচুয়া হদ্দে বুড়া তেকালে অভাব, কি গরি ফেলাইলে? বিরাট উগ্গা হাঙ্গামাত বাজি গেইয়ে গই। এহন অনর কাছে আইস্যি দে হুজুর, এরে গুরু এহনো বউলাই তেরকম দিলে এহনো লাইন আছে কিনা? যা লাগে তা দিয়ুম। যা লাগে তা দিয়ুম। এনে গোস্সা উইট্টে, হউয়া মারি দি। হে যে হন নি? তো শেরে বাংলা হুজুরে হদ্দে আগে টিঁয়া 10 জমা গর। টিঁয়া 10? এত্তে জবানা তেরি। হদ্দে হুজুর 10 টিঁয়া কি আগে লই ফেলাইবে? হদ্দে তোরে আঁই জায়েজ গরি দিলে অথবা নাজায়েজ গরি দিলে তুই মুতিবার লাই আঁর ভিতরে দূর যাবি গই। আঁর ভিতরে দিতি ন। কারণ আঁই এলম এগুন ফইত্তে মিন্নত অইয়্যে। এসে হন নি? আগে টিঁয়া কি গর? সারা গেলেও টিঁয়া দিয়া ফরিবো। লাইলো টিঁয়া জমা গর। টিঁয়া জমা গরার ফরে ইতারা হদ্দে তুই বিয়া গরিবি না, হদ্দে এতন কি বুঝাই দি হুজুর? বিয়া গরগি। তো বিয়া গরগি তো ভালা অইয়্যে। হ ফোয়ার বাপ, ফাঁচ ফোয়ার বাপ। আচ্ছা, বিয়ার মেহেদি অনুষ্ঠানত হনো নাইচ গান কিছু অইয়্যে না? হুজুর, অনর মাথা লইর নি, লারাইর বাজার নিতে না। ইবা সুলতাইন্যার বিয়া বুলি হতা। হারে কি বুঝাইস্য? লারাইর বাজার নিতে। গোডা ফারা খবর ন গরগি নি? হুজুরে হদ্দে, তইলে তো বউ ছাড়া ন যায়। তইলে তো বউ ছাড়া। ইতে খুশি অই গিয়ে গই। ইতে কি অইয়্যে? খুশি অইয়্যে, বউ বলে কি? তিন তালাক দঅনর বাদও দিয়ে বউ। হুজুর তো তিন তালাক কই ফেলাইলাম দে, বউ কেনে ছাড়া ন গেল? হদ্দে তোর তো বিয়া তো ন অইয়্যে। বউ হত্তুন ছাড়িবি? তো ফোয়া ফাঁচ্চুয়া অইয়্যে দে, বেগ্গুন জারজ, বেগ্গুন জারজ। যা নিশ্চিত মনে ঘুর গই, বউ তালাক ন। নয়া গরিয়া উদ্বোধন গরিত ফারের নি, চা গই আক্তো বারাইয়ারে। বুঝাইত ফারির নি? ফারিলে কাম অইয়্যে, নইলে বরবাদ অইয়্যো। তইলে যে মেহেদি অনুষ্ঠানত বেহায়াপনা, বিশেষ গরি বোয়ালখালীত হোয়া ন ফারে। বোয়ালখালী সম্বন্ধে হে জাহাঙ্গীর হুজুর ফুরা এলার্ট। এক এক গেইট বাঁধে দে শুধু আসমান লক ফাইবার বাকি। ঠিক নে? আরে বাপ রে বাপ। মেহেদি অনুষ্ঠান তো ন, এক্কান লিখিত জেনার লাইসেন্স গরা জেনার আড্ডাখানা দিনে। ভুল কইলাম না? ভুল অর না হনো? আক্তো গেইয়ে গই। গরন নি আক্তো ফরাইয়্যে না? আক্তো তো শুক্কুরবার অইয়্যে, সোমবারে বউ যে ঘরত গলালি, বাসর রাইতত গলাই দে দিন আক্তো ফরাইয়্যে না? তো বেগ্গুন ফোয়াছা যেগুন বেগ্গুন জারজ। কি রে বিয়া? বাগান ইয়ানত্তুন আল্লার অলি বার অইতো দে, মেহমান বার অইতো দে, নেককার ফোয়া বার অইতো দে। তুই তো বাগান নিজেরে নিজে ঠেরা বেগ্গুন খুলি দিয়স মেহেদি অনুষ্ঠানত। তো ঠেরা বেগ্গুন অকেজো জিনিস গলে গেইয়ে গই। আসল নিয়ামত উন্দাইয়েরে ফারাত্তুন তো গেইয়ে গই। বুঝাইত ফারির নে? ফারিলে অইয়্যে, যারার এরকম ডিস্টার্ব অই গেইয়ে গই, ফাতল ফাতল গরি আক্তো আবার ফরাই ফেলাইয়্যো। উজুর লই যাই ফাতল ফাতল গরি কি ফরাই ফেলাইয়্যো? আক্তো ফরাই ফেলাইয়্যো, তওবা টওবা গরি এরে লাইনে যাইয়্যো গই। নইলে আইজো ভবিষ্যৎ বউত কিছু, আরো বউত ফোয়াছা অইবার সম্ভাবনা। তাইলে অইয়্যে ভাই। তাইলে মূল হতা কি? যে জিনিস্যুন বুঝাইর, এগুন আমল গরিবো। তইলে বিয়া এক্কান বড় বিষয়, ইয়ান কিয়ামতর আলামত। আর এক্কান বড় আলামত, আঁর হতা বুঝিতে লাইগ্যো না? ফোয়া থাইবো শালে জোয়াইন্যা। গায়ে, গতরে, শরীলে, গোস্তয়ে, বাঁলা হদুর ফালান নান চেহারায়ে, ফোয়া থাইবো মজবুত, মগর ফাওয়ারি শক্তি থাইকতো ন। বুঝাই ন ফারি। তে ইতের দোষ কি? ইতের জিনিস এগুন গেল হডে? লিফুরুজিহিম হাফিজুন। আল্লায় যে ফুরুষত্বরে হেফাজত গইত্তো কইয়্যে, আল্লার নিয়ামতর ফানি যে তোঁয়ার ভিতরে দিয়্যে, এগুন গেল গই হডে? তুই ফোয়া থাই গেলে জিনিস হডে গেল? ফোয়া অইয়্যে দে 8 বছর, অইয়্যে দে 10 বছর, অইয়্যে দে 12 বছর। ফোয়ারে ধরাই দিলে দে কিয়ামতর আগদি উগ্গা screen touch mobile. এই যে হন নি? কি ধরাই দিয়ে দে? তো ফোয়া বালেগ অইয়্যে 12 বছর, ক বছর? ইতে বিয়া গরিবো দে 22 বছর। এই যে হন নি? বিয়া গরিবো দে? মোবাইল ধরিয়ে দে 12 বছর। গভীর মনোযোগ। উন শিক্ষা ল, উন প্রয়োজনীয়। উন আর কেউ এইল্যা গরি কইতো ন। তুই তো 12 বছর যেত্তে অজিফ উগ্গা ধরাই দিয়ো। টানের না? ফেসবুক টানের না? এডে বেগ্গুন ভালা ন আইয়ের। উলঙ্গ ছবিও আইয়ের, জেনার ছবিও আইয়ের। সারা হন নি? কিন্তু ইতার আল্লায় এক্কান ফুরুষত্বর ফানি আইজো উদ্বোধন গরিয়ে দে, এক্কান এক্কান দে। ফুরুষত্বর ফানি নিয়ামত কিনি কিনি। আল্লায় আইজো দেদ্দে, 12 বছরত্তুন বালেগ অইয়্যি তো। এক্কানা এক্কানা দেদ্দে। বিয়ার টাইম অইয়্যে না? বিয়া গরিবো তো 22 বছর, বিয়া গরিবো তো 25 বছর, ঠিক না? এই 12 বছরর যে ফোয়ারে যে মোবাইল ধরাই দিয়্যো, তুই তো বিয়া গরিবার টাইম ন, কিন্তু 12 বছর বালেগ যে তো অইয়্যে, বুদ্ধি অইয়্যে, জ্ঞান অইয়্যে, বুঝে। তুই তো জেনার ছবি ইয়ান দেইক্যে না? ন মাতর দে। দেইক্যে। তো বিয়া গরিবার তো টাইম ন মানে। ইয়ান দেহনর ওয়ারে ওয়ারে, তারে যিয়ান নিয়ামত দিয়্যে, ইয়ানর বান ছুটি গেইয়্যে। ইয়ানর বান, তার মানে ফানি ঝরি যার। বেয়াদবি মাফ। ফানি ইন্দি টানের, ইন্দি ঝরের। 22 বছর বাদে বিয়া গইত্তো গেইয়্যে, শরীর ঠিক আছে, চেহারা ঠিক আছে, গঠন ঠিক আছে, কিন্তু জাগাত যেত্তে গেইয়্যে গই, বউর আতত ফেল। বউ বর বাড়িত গেইয়্যে, এই সাবধান নুয়াইয়ের। কিরে অজি, 8 লাখ 10 লাখ টিঁয়া খরচ গরি তোরে বিয়া দি, হারে দি ফেলাইলি আমা। ইতে তো হিজড়া, ইতার পাওয়ারই শক্তি নাই। ইতে তো পাওয়ারই শক্তি 12 বছরত্তুন উদ্বোধন গরি ফেলাইয়্যে। শেষ গরি দিয়্যে। কিয়ামতর পূর্বাক্ষণে পুরুষত্ব যাইবো গই মানুষর। বুঝাইত ফারগি না? গোস্সা অইয়্যো ফাতল ফাতল। উন ওয়াজ। উন যেতে হইতো ন, কঠিন ওয়াজ। কঠিন ওয়াজ। আঁরার লই গোডা দুনিয়া ফল অই গেইয়্যে গই। মিডিয়া চলের না? এইসব হঅন নি? আঁই মাত্র বটম মোবাইল ব্যবহার গরি দে। যেই টাইমত জরুরত অয়, হনো প্রাসঙ্গিক ঘটনা আইয়্যে, লাতিয়া যাই কিনি গরি চাইয়ুম দে, হার বিরুদ্ধে কি লেখিল, ন হনে কেন গরিয়্যে। এগুন, এ বাইক্কা হাম এগুন আইনো, হর বিরুদ্ধে কি, আঁর রসুলর বিরুদ্ধে কি হতা হইল নি, এগুন হয় এক্কান জিনিস জরিফ ছাড়া আর কিছু ন। এইবা যে 24 ঘন্টা এইল্লা যে ধরাই দিয়স, জোয়ান কিতা আইবো না? একদিন রসুল পাকরে স্বপ্ন দেইখতাম দে, চোখ ইবা আইবো না? জেনা অলে দৃশ্য যেত্তে আই গেইয়্যে গই, তইলে চোখত যিবা নূর আছিল, রসুল সাহেবর উগ্গা যে নূর আছিল, জেনা ইবা চাইতে চাইতে ইবা নষ্ট অই গেইয়্যে গই। বুঝাইত ফারগি না? অধিকাংশ হাফেজ সাব অলত্তুন কোরআন শরীফ যাইবো গই। অধিকাংশ হাফেজ সাব অলত্তুন কোরআন শরীফ কেনে? এক বছর ফরাইয়্যে আর এক বছর নাই। কিয়া? এতদিন ফোয়া ইবা ছোড অবস্থায়, ইবাত্তে চোগর আগাত ঘুরেদ্দে কোরআন ইবা। ঘুরেদ্দে কি? যেত্তে তুঁই ইবারে মোবাইল যেত্তে ধরাই দিয়্যো, আল কোরআনু নূর। কোরআন ইবা কি? এই যে হঅন নি? তো নূর ইবা চোগত ঠিক আছিল। যেত্তে উলঙ্গ ছবি যেত্তে চোখ গলাই দিয়্যে, কোরআন অল গোডা, সুর অল আস্তে আস্তে চোগত্তুন যারগই, যারগই। হাফেজ সাব নাম থাইবো, মগর কি থাইক্তো ন? সাহেবে পুরানা বানা নয়া। ওয়াজ বুঝতে লাইগ্যো না, কঠিন অদ্দে, কঠিন ওয়াজ। হাফেজ সাব নাম থাইবো, ভিতরে কোরআন। কিয়া? এতদিন মোবাইল ন আছিল, কোরআন আছিল চোগত। Screen touch mobile I গেইয়্যে, উলঙ্গ ছবি চোগত আই গেইয়্যে গই, তইলে আল্লাহর কোরআন আর চোগত থাই ন ফারে। ঠিক নে? তইলে আশা গরি হতাগুন আমল গরিবো, প্রয়োজনীয় বিষয়। তারফরে কিয়ামতর আগে এলম তুলি ফেলাইবো। এলম মানে উন উড়ি উড়ি উডি যাইবো দে ন। এই! ঘর এক্কান ভাঙিবার আগদি। এই, ঘর ভাঙিবার আগদি ফার্নিচার অল বার গরি ফেলায়। ঘর ভাঙিবার আগদি। কে বড় গরি হঅ না। ঘর ভাঙিবার আগদি। তার মানে ইন ভাঙিবার টাইম অইয়্যে। ফার্নিচার মানে কি? মুফতি ইদ্রিস লেজবিরে লই গেইয়্যে গই। মানে এলম উগ্গা বড় পিলার লই ফেলাইয়্যে। শেরে মিল্লাত ওবায়দুল হক নঈমী সাব রহমতুল্লাহ আলাইহি লই গেইয়্যে গই। হাশেমী সাব হুজুর লই গেইয়্যে গই। শেরে বাংলা হুজুর লই গেইয়্যে গই। নুরুল মনোয়ার লই গেইয়্যে গই। আজিজুল হক আল কাদির লই গেইয়্যে গই। জালাল সাব হুজুর লই গেইয়্যে গই। আর মালেক শাহ হুজুর লই গেইয়্যে গই। এলম ওয়ালা যেগুন ভারী, এলম লই যেত্তে উডি যাইবো গই, মনে গরিবা দে কিয়ামত হাছার, ঘর ভাঙিবার টাইম অই গেইয়্যে গই। বুঝাইত ফারির নে? এলম তুলি ফেলাইবো মানে ইয়ান। এলম যেদিন উডি যাইবো গই, বুঝিবা দে ঘর ভাঙিবার টাইম অই গেইয়্যে গই। কিয়ামতর 10খান বড় আলামত আছে। এত্তুন এক্কান আলামত অইলদে পৃথিবীর তিন জাগার মইধ্যে ভূমিকম্প অইবো। এহন এক্কানও ন অয়। এ সিরিয়া, লেবানন, তুরস্ক তো দেউক না, হালকা। কিচ্ছু না। এই তো ভূমিকম্প দেইক্কো হডে? ভূমিকম্প অয়, কলিজা ছিঁড়ি বাআরে ঘুরিবো। ফেডর ফোয়া অনে অনে ফাডি বার অইয়েরে মেলা ছড়ে যাইবো গই দে। এই টাইম আইস্যে হডে? إذا زلزلت الأرض القارعة ما القارعة। তুলার মতো গোডা ফাহাড় উড়িবো দে, আসমান ছিঁড়ি ছিঁড়ি ফরিবো। আইজো অইয়্যে হডে? কিচ্ছু ন অয়। মাত্র 40 সেকেন্ড, 42 সেকেন্ড ভূমিকম্প না। কিন্তু কিচ্ছু না। আঁর রসুলে ভবিষ্যৎবাণী দিয়ে তিন্নান জাগা ভূমিকম্প অইবো। এক্কান ফছিমে, এক্কান ফুবে, এক্কান পৃথিবীর মইধ্যখানে। ফছিম মানি আমেরিকা, ফছিমে ইউরোপ কান্ট্রি, ভূমিকম্প অইবো। কিয়া? ইতারার এত ফাপ বেশি অইয়্যে, এত ফাপ বাড়ি যাইবো গই কিয়ামতর আগে, এত ফাপ বাড়ি যাইবো গই। এহন যে মসজিদর মানুষুন দেখির, আঁরা বাঙালি। হাবর ঠিক আছে না? চাইর মিক্কা লামাইন্না না? বেগ্গুন অধিকাংশ মানুষ মোটামুটি সুন্দর। ফছিমর মানুষ শুধু শর্ট। হাবরগুন আমেরিকা শর্ট। শুধু জিনিসুন ঘুরি গেইয়্যে দে। আর ফিছদির বাটাম দুনুয়াতে দেখা যার। শুধু শুধু উন্দি দি তলাদি শুধু এক্কান লশি টাইন্যে দে ইয়ানর লই টানা লইবার লাই। কি ভুলন না হনো? জেনা। জেনার কারণে ফছিমে ইউরোপ কান্ট্রি জেনা, ইতারা ওপেন জেনা, লোডো জেনা গরিবো। বই বই, লোডো জেনা। এই সংস্কৃতি যদি আঁরাত্তু আই যাইবো, তইলে ফাফেগুন আঁরাত্তু ভোগ গরা ফরিবো। আমেরিকা শুধু জেনার কারণে আল্লায় তারারে গোটা দেশ হডর তলে, ফাতালত, এই যে হন নি, এক্কেবারে গলাই ফেলাইবো। আর উগ্গা ফুবে, আর উগ্গা অইবো দে সৌদি আরবত, মক্কাত। আল্লার ঘর আল্লাহ তুলি ফেলাইবো, মক্কাত আগে ঢালিবো, মক্কার মানুষরে বেশি ফিডিবো। অ খোদা, ইতারা কি দোষ গইল্লো? 1 নম্বর দোষ। 1500 বছর, 1400, 1450 বছর গেইয়্যে গই। কিয়া সাইসে ন দে আরবর জবিনত এক্কান সিনেমা হল খুলিবার লাই। কিন্তু এহন খুলি ফেলাইয়্যে। এক। 2 নম্বর, কিয়ার সাইসে ন দে মাইয়াফুয়া অলরে দোয়ানত আনি বোয়াই দঅনের, চেহারা উইদ্দা গরি গাড়ি চালাইবার কিয়ার সাইসে পারমিশন? কিন্তু এই সরকারে গাড়িও চালাইত্তারে, ওপেন ব্যবসা বাণিজ্য মাইয়াফুয়া, মানে ওপেন গরি দিয়ে। 3 নম্বর, কোনোদিন নর্তকীর আসর, জেনার আসর, ওপেন জেনা গরিবার হনো সরকারে লাইসেন্স ন দে। এই সৌদি সরকারে ইসরায়েল এবং আমেরিকার লই চুক্তি গরি গোটা হল খুইল্যে দে, মাইয়াফুয়া মরতফুয়া মদের আসর আর জেনার আসর। ইউটিউবে সার্চ মারি চাইয়ো। আল্লার গজব দ্রুত গোটা সৌদি আরব আরব যুক্ত ডাইরেক্ট মেডির তলে গলাই ফেলাইবো। বুঝাইত ফারগি নে? উনাইজো শুরু ন অয়। কিয়ামতর আরেক্কান আলামত। ফারাত্তুন মানুষ বার অইবো। চাকুরা গেইয়্যে, গুমদন্ডি গেইয়্যে, শহরত গেইয়্যে, অডে গেইয়্যে, ফইট্টা গেইয়্যে, ফলনা গেইয়্যে। ফারাত মানুষ ন আইন্যে। ভাই ন আইন্যে, দাদা ন আইন্যে, এই ফারারগুন ন আইন্যে, ওই ফারারগুন ন আইন্যে। কিরে ওডা গেল হডে? কিয়ামতর আগে আল্লায় মেডি ফাঁক গরি ফেলাইবো। গোডা ফরত গরি মানুষ বেগ্গুন গল্লাই, আবার মেডি বডি যাইবো গই। গোডা দেশ হাঁ হাঁ গরিবো, কেয়ার ভাই, কেয়ার চাচা, কেয়ার ফোয়া, কেয়ার নাতি। ফোয়াই ভাই তুনো হডে গেইয়্যে, কিন্তু হাই ফেলাইয়্যে দে হনে? হাইয়েরে আবার মেডি কি অইয়্যে? ইয়ানো কিয়ামতর এক্কান। আর এক্কান বড় আলামত। এহন তো শিলাবৃষ্টি অদ্দে। কিয়ামতর আগে আর শিলাবৃষ্টি অইতো ন, ডাইরেক্ট ফাত্তর। ডাইরেক্ট ফাত্তর মারিবি। মারি ফেলাইবো দে মানুষ। ডাইরেক্ট ফাত্তর। আল্লাহ আগুনত্তুন বাঁচাইয়েরে তরাতরি ইমানর সাথে দুনিয়াত্তুন যাইত ফারির মতো তৌফিক দঅ। বুঝত আইয়ের না? আইলে অইয়ো ভাই। কঠিন ওয়াজ। লস গরি হইতে আমল গরিবো। কঠিন। বিরক্তি লার না? হ্যাঁ। আর এক্কান আইয়ো। মানুষ সোয়াবর লাই মইসত আইবো। মানুষ সোয়াবর লাই হডে আইবো? কিন্তু গুনার ফাআর লই ঘরত যাইবো। সোয়াবর লাই মইসত আইবো, গুনার ফাআর লই। ইতারা কি দোষ গইল্লো? ইবা 20-50 বছর নামাজ ন ফরে। আতিক্কা নামাজ ধরি ফেলাইয়্যে। ফোয়াছা বিদেশ গেইয়্যে। ভাত ফানি দিতে ন কইয়্যে, আঁর বাফে কিরে খবর ল। নইলে তো টিঁয়া বন্ধ। তুই তো ফোয়ার ডর অইলো। এই যে হন নি? মসজিদত গলইয়্যে, বুড়া টিকা লইলে গলইয়্যে। গলইয়্যেরে গাল জামিয়ান বন্ধ নাই। গলইয়েরে, ওডা, সুলতানিয়া তুইও গলই না? গফত উডি গেইয়ে গই। ভালা অইয়ে, দুনুজন গলই গেইয়ে দে, বেডা শেষ টাইমত গম অইয়ে, তুই তো বেডা হাঁস মালত থাকস ফাল্লা। হদে অয়, হাইচ্চে ওডা জমিনর কস্তান আইস্যে না? আইস্যে। ইয়া হডে চলের দে? মসজিদত। তুই তো ওডা হাঁস মালত থাকস, কোডত থাকস। আঁর কস্তান ওডা এক্কান হবর লইস তো। হডে চলের দে? অথচ এক্কান দুনিয়াবি হতা হইলে, কবুল অইয়ে দে অইলে 40 বছরর নেকি? ইতে 40 বছর মসজিদত আইস্যে না? ইয়ে জের কাডালা আইয়েরে, আইস্যে দে সোয়াবর লাই, আইজো ভালা গরি নামাজ ন ফরে, গুনার উগ্গা ফাআর লইয়েরে ঘরত গেইয়ে গই। বুঝাইত ফারগি নে? বিরক্তি লাগেদ্দে উনত্তে। কঠিন। আর এক্কান বিষয়। ইয়ান অইলদে বড় বিষয়। ইয়ান অইলদে ওরস। এইসে হঅর নি? কি? ওরস। তোঁয়ারা মনে গরিবা দে ওরস ইয়ান সোয়াব অর। ওরসত টিঁয়া দিলে সোয়াব অর, ওরসত মইষ দিলে সোয়াব অর, কিন্তু গোডা উগ্গা কবিরা গুনার ফাআর লই ঘরত গলা ফরিবো। সোয়াব তো দূরর হতা, নিয়ত গইল্লেও তো ইমান যাইবো গই। তে এডে ভেজাল কি? এইসে হঅর নি? এডের ভেজাল কি? 1 লম্বর ভেজাল। ওরস কারে হঅ? তোঁয়ারা কেউ ন বুঝো। তোঁয়ারা বাঙাল মানুষ। তোঁয়ারারে যে ভন্ড বাবা অলে যিয়ান বুঝাই দিয়ে, ইয়ান মাথাত গলি গেইয়ে গই। হদুয়া ফিররে ফিডিবো তুই আইজো এই হবর লইস না। আঁই এহন ফির ফিডার এবারত ফরা শুরু গইল্লে তোরা মরিদ্দা যাবি গই। শুধু ফির ফিডিবো দে এ ভন্ড বাবা অলরে। ইতারার ফিডার এবারত হইলে তুই এহন থুয়াই ফাইতে ন ফারে। ইতারার দোষ কি? আগে তোঁয়ারার দোষ হই, তারপর ফির অলর দোষ হইয়ুম। এ ভন্ড বাবা অলে। 1 নম্বর, এই যে ওরসত যাইতা লাইগ্গো, মিনি ট্রাক লইয়্যো, ডরম লই ফেলাইয়্যো, ফিছদি সুন্দর গরি লাইট লাগাই দিয়্যো, ডরমর লো, লাইটর লো, গানর লো, একজাস্ট না? ভুল অইয়ে ফাল্লা। এক। ইবা তো কবিরা গুনা অইয়্যে, ফাফ অইয়্যে, শিরিক অইয়্যে। 2 নম্বর, যারা ওরসত যার, হোয়ালত বান্ধি ফেলাইয়্যে লাল ফিতে। ভালা ভালা ড্যান্সাররও হান বানাইয়্যে, নাইচে গুন। এইসে হঅর নি? তইলে যাদ্দে হডে? উগ্গা আল্লার অলির দরবারত। এইসে হঅর নি? অ বাজান। যাদ্দে হডে? নাচ। আফসোস, আফসোস। আল্লার ঘরত হইদ্দে। আল্লার ঘরত হইদ্দে। বদরর ফরে ওহুদর যুদ্ধ, বদরর ফরে ওহুদর যুদ্ধ, আঁর রসুলের 70 জন সাহাবী তাজা রক্ত দিয়ে দে, তাজা রক্ত। এর মধ্যে একজনের নাম হযরত আমির হামজা রাদিয়াল্লাহু তাআলা আনহু, আঁর রসুলের চাচা। 400 টুকরা গরি দে, কলিজা বার গরি ফেলাইয়ে, চাবাই দে। আঁর দয়াল নবী চোগর ফানি ছাড়ি দিয়ে, অনরার রক্তর বদৌলতে আঁরে ইসলাম মানাই মোমেনর ঘরে ঘরে ফোঁছাইতে গো। সারে বড় গরি হঅন নি? অনরার রক্তর বদৌলতে আঁই 70 জন সাহাবী ওহুদর ময়দানত যে শহীদ অইয়্যুম, লাশকে লাশ ফরি লইয়্যুম, আঁই অনরার এই রক্তর বদলা উন, আঁই মোমেনর ঘরে ঘরে। 70 জন সাহাবী কি অইয়্যে দে? সারে মাতেন নি? তো শহীদ অইয়্যে দে 70 জন সাহাবী। এ তোরারে এইল্লা মিনি ট্রাক লই নাচিবার লাই নে? কারবালার জবিনত আওলাদে রসুল ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু ছেদ দি ফেলাইয়্যে, দুধর বাচ্চা আলী আসগর শহীদ অই গেইয়্যে গই। ইমাম হোসাইনর বড় বেটা আলী আকবর হুবহু দয়াল নবীর প্রতিচ্ছবি আছিল। আঁর রসুলর চেহারা মোবারকর মতো আছিল। জান দি ফেলাইয়্যে, করদান দি ফেলাইয়্যে, গর্দান দি ফেলাইয়্যে। কিল্লাই? এজিদর লই কিল্লাই? এজিদ 1 নম্বরত মদ খাইতো, 2 নম্বরত মাইয়াফুয়া চাইতো। মদ খাইতো। ইমাম হোসাইন রাদিয়াল্লাহু আনহু, আঁর নানা জানে তো এই ধর্ম ন দে। এই মদ খাওন আর মাইয়াফুয়া চঅন, আঁর নানা জানে তো এই ধর্ম। গর্দান ইয়ান দি ফেলাইয়্যুম, তো এজিদকে আমি সমর্থন। তো তোরা যে এইল্লা নাইচ মারি মারি, এই রকম band and nice মারি মারি জেনার আড্ডা বানাইয়েরে যে, ও ওরসর নামে যে হান্তুন গইল্যে, এই 70 জন সাহাবী উহুদর ময়দানত যে শাহাদত বরণ গইল্যো, বদরর ময়দানত যে শাহাদত বরণ গইল্যো, হুনাইনর যুদ্ধত যে শাহাদত বরণ গইল্যো, কারবালার জমিন এহনো ফইয্যন্ত হাঁদের দে, হায় হুসাইন, হায় হুসাইন কই। তোরারে হাম এগুন গরিবার লাই না? কেউ যদি সওয়াব অইয়ে বিলে কইয়ে, ইমান গেইয়ে গই। ইমান গেইয়ে গই। হুজুর, এই মাজারত এই নাইচর টিঁয়া দি আঁই, জায়েজ আছে, ইমান গেইয়ে গই। আর দিয়ো তো কবিরা গুনাহ অইয়ে। তওবা যতক্ষণ ন গরো, এতক্ষণ আল্লাহ কি ন গরে? কি বুঝাইত ফারির নে? না হনো বেতাল মিক্কা? উগ্গা মানুষ থিয়াইয়েরে আঁরে হঅ আল্লার ঘরত, ও জাহাঙ্গীর হুজুর, অনর গান গলত অইয়ে, আঁরার গান শুদ্ধ, এইল্লা উগ্গা মানুষ থিয়াইয়ো। তে ন তাইলে হাম এগুন ন গরিবো। এহন আইয়্যো। সিহাহ সিত্তার হাদিস। আবু দাউদ শরীফ, বুখারী, তিরমিজি, ইবনে মাজাহ, দারেমি। সিহাহ সিত্তার হাদিস। সওয়া হাদিসর মইধ্যে লক্ষ লক্ষ হাদিস বাছানা গরি, যে হাদিসুনরে দুনিয়ায় কবুল গরি। হঅ না? যে হাদিসুনরে গোটা পৃথিবী আল্লার জগতে কবুল গরি গিয়ে। এডে হঅদ্দে কোটিপতিত্তুন, শিল্পপতিত্তুন, কোটি কোটিপতিত্তুন, শত কোটি টিঁয়ার মালিকত্তুন, গরিব মানুষ 500 বছর আগে কি যাইবো? কে বারো না? কত বছর? এহন আই এক এক ফির অলর জরিপ চলতো। ওদিনে ঢাকাত উগ্গা ফির ধরিল দে, 180 কোটি টিঁয়া ফাইল দে। হত কইলাম দে? হাত্তে ফাইয়ে দে? ফিরেত্তে। কি দিবে কত এহন? এহন এই ফিররে কি দিবে? 180 কোটি টিঁয়া ফাইল দে। উগ্গা 6 মইন্না মইষ লই গেইয়ো, 7 মইন্না মইষ লই গেইয়ো, ভন্ড বাবার কাছে। হা হা, বাজান ইবা আন্নি দে। আরে মা, তুই তো খলিফার উপযুক্ত। তুই কেনে মইষ লই আলি? আস্তাগফিরুল্লাহ। এহন আইয়্যো। ইতিহাস ঘাঁটি ফেলাই। 1 লম্বর, গাউসে পাক রাদিয়াল্লাহু, যিবারে গোটা দুনিয়ায় কবুল গরি গিয়ে, ইবার নামর ফিছে এক্কান আগদি এক্কান লকাব আছে, ইমামুল আউলিয়া। অলি জগতর শিরোমণি, ইবা অলি ন, অলি বানা দে। কদমি হাজিহি আলা রাকবাতি কুল্লি ওয়ালি আল্লাহ। ইবা অলি, এই যে হঅন নি? গাউসে ভান্ডারী হযরত কেবলা অলি ন, ইবা অলি বানা দে। এই যে হঅন নি? উন অলি ন, শুধু অলি বানাই দে। তইলে এগুনে কি ইল্লে কেনা খেয়াল গরো। 1 নম্বর গাউসে পাক, যিবা ইমামুল আউলিয়া, অলি কুলর শিরোমণি, যিবার নামর ফিছদি মুহিউদ্দিন, যিবা দ্বীনরে জিন্দা গরি গিয়ে, আর খাজা গরিবে নওয়াজ মঈনুদ্দিন, দ্বীনরে সাহায্য গরি গিয়ে, গোটা দুনিয়ায় যারারে চিনে, বড় গরি হঅ। শুধু মুসলমান ন, 36 জাতে চিনে। কিছু হঅন নি? 36 জাতে যারারে, ইবার নাম খাজা গরিবে নওয়াজ। 36 জাতে যারারে চিনে, ইবার নাম গাউসে পাক। 36 জাতে যারারে চিনে, ইবা গাউসে ভান্ডারী হযরত কেবলা। ঠিক নে? তইলে ইতিহাস ঘাঁটি ফেলাইয়ে না। বিরক্তি অই যার গই তারা। 1 লম্বর, গাউসে পাক রাদিয়াল্লাহু দরবারত আইস্যে দে, সাধারণ গুন ফেলাই দিলাম। একজন বগদাদের বাদশা মুতাসিম বিল্লাহ। বগদাদের বাদশা মুতাসিম বিল্লাহ। আইস্যে দে আইস্যে। হাইল্লা দি আইস্যে না? বাদশা আইস্যে। হাইল্লা ন আইতো। কি আইন্যে? এক থলি স্বর্ণ। এই যে হঅন নি? এক থলি। টিঁয়া জীবনে তার হামা ফরিবো না? এক থলি টাকা। উঁখা দিয়ে। এক থলি স্বর্ণ। হাজির গরি। আইয়ের। গাউসে পাকর দরবারত হাজির অইয়ে। খাদেমে হবর হইয়ে, ও বাজান, বগদাদ শহরর বাদশা আইস্যে মুতাসিম বিল্লাহ। গাউসে পাক হঅদে, এডে ফকির আমির বেগ্গুন সমান। আইস্যো। এডে ফকির আমির বেগ্গুন। আইস্যো হঅ, অসুবিধা নাই। সালাম দিল, দোয়া লইল। গাউসে পাক রাদিয়াল্লাহু হদ্দে, ভালা আছো নি? আছি অ বাজান। ভালা গরি চালাইয়ো, দেশখান সুন্দর চালাইয়ো। দেশখান? যঅ, দোয়া গরির। অ বাজান, আইবার সমত অনল্লাই কিছু হাদিয়া নি, নজরানা। গাউসে পাক হদ্দে, কুনো লোভ ন দেহাইয়ো। এই শরীর ইয়ান রেডি গইত্তে বেশি সময় লাইগ্যে। এশারত্তু উজু বানাইতাম দে ইবাদি ফজরর নামাজ ফরগি দে 40 বছর। ইয়ান রেডি গইত্তে সময় লাইগ্যে, ইয়ান দামি গইত্তে সময় লাইগ্যে। চোখ মেলাত যেইল্লা দেখি, চোখ কাড়াত গোডা পৃথিবী দেখি। তো আঁরে জিনিস দেহা ফইত্তো ন। আঁই চোখ বন্ধ গইল্লে আল্লাহর জান্নাত দেখি। দোয়া লইতো আইস্যো, দোয়া লই যঅ গই। জিনিসর লোভ টোভ আঁরে ন দেহাই। অলি আল্লাহ মানে আল্লাহর বন্ধু, অলি আল্লাহ মানে সাহায্যকারী। আঁই তোঁয়ারে দিয়ুম দে, তোঁয়াত্তুন লইতাম ন। অলি আল্লাহ মানে সাহায্যকারী। ইবা সাহায্য গরে দে, ইবা কিয়াত্তুন ন লয়, ন লয়। তোত্তুন যদি আঁই লওয়া ফরে, আঁই হইল্লে ফিরাইলাম? যঅ, না হুজুর, আঁই বাদশা সাবর অসম্মানীয়। কেনে? হদু হাদেম অল, মানুষ অল চাই লইয়ে। অনে যদি আঁর হাদিয়া গুন কবুল ন গরো, এহন বাদ দি বার অই গোডা দেশ সমালোচনা অই যাইবো। আঁরার গাউসে পাকে মুতাসিম বিল্লাহ বাদশা সাবর হাদিয়া কি ন গরে? নিশ্চয় ইতে টাকাইতে আছে। এক্কান উগ্গা হতা বারি যাইবো। অ বাজান, অনে কবুল গরন, আত্তান বাজন। গাউসে পাক রাদিয়াল্লাহু হদ্দে, নিয়ে যাও, কবুল নাই, লই যঅ গই। তে বাদশার বাদশাইর এক্কানা ক্ষমতা দেখার। লওয়া ফরিবো। কি ফরিবো? তো গাউসে পাকে হদ্দে, জোর গরি হইতে লাইগ্যো দে না। হদ্দে হইদ্দে বাজান, বেইজ্জত অই যাইবো তো। মানুষর আতত লওয়া ফরিবো। বেশি যেত্তে জোর গরর ইক্কা আনছো না। তুই তইলে ও ধরিলাং নি, আঁই লই। তুই বাদশা সাব তইলে ও, আঁই লই। তুই তো খুশি অই গেইয়্যে, নিশ্চয় আত গলাইয়্যে রে লইবো। দেদ্দে ন, বড় পীর সাব হুজুর, নুরানি আত্তান মোবারক বার গরি, তইলে ও আস্তে গরি উগ্গা চাপ মাইল্লো। মারে মা, বেগ্গুন তাজা তাজা রক্ত ফরেদ্দে। বেক তাজা তাজা কি ফরেদ্দে? তইলাত আছিল দেগুন কি? স্বর্ণ। তো গাউসে পাকে হদ্দে, কি ফরে? বাদশা তা গরি দিয়ে। অ বাজান, তো রক্ত। গাউসে পাক হদ্দে, বুঝত আইস্যে না? হদ্দে, অ বাজান, কিনি কিনি আইস্যে। তো আঁই তোরে ভাঙি হই ফেলাই। গ্রাস গরি লই ফেলাইয়্যোস। মানুষত্তুন চিবি খাই ফেলাইয়্যোস দে, দল গরি খাই ফেলাইয়্যোস দে, গলা চিবি খাই ফেলাইয়্যোস দে, জুলুম গরি খাই ফেলাইয়্যোস দে। এই জিনিস এগুন এডে লই আইস্যোস দে। আল্লায় তোঁয়ারে বাঁচাই ফেলাইয়্যে আঁই গাউসে পাকত্তুন। নামের আগদি যদি মুহাম্মদ, আঁর রসুলর নাম্মান ন থাইকতো, ফরদি যদি মুতাসিম বিল্লাহ, আল্লার নাম ইয়ান বাজা ন লাগতি, এই চাপ মারগি দি, এই চাপত তুই বাদশারেও আঁই খাই ফেলাইলাম। বড় গরি হঅ, সুবহানাল্লাহ। বুঝাইত ফারগি নে? চোখ মোবারক আছে না? দেখে না? সুবহানাল্লাহ ন কইলে? এহন আইয়্যো। হযরত কেবলা গাউসে ভান্ডারী। বর্তমান যিয়ান মাজার মোবারক, বর্তমান যিয়ান মাজার, ইয়ান সনে সানি আছিল। কি সানি? চেয়ারত বই থাইকতো। হযরত কেবলা গাউসে ভান্ডারী রহমতুল্লাহ আলাইহি। একজন উগ্গা দেশি কুরা লই গিয়ে, তে ফারাম ন আছিল। এসে কন নি? কি কুরা? অ বাজান, ইবা অনল্লাই আন্নি দে। গাউসে ভান্ডারী চোখ মোবারক বন্ধ গরি ফেলাইয়্যে। মারে মা, অ মা, বউত দূরত্তুন আইস্যোস, দোয়া গরি, দোয়া গরি, দোয়া গরি। কুরা লাইগতো ন। লই যঅ গই, লই যঅ গই, লই যঅ গই। না বাজান, বউত দূরত্তুন আন্নি। অ মা, শরীর ইয়ান রেডি গইত্তে বেশি কষ্ট অইয়্যে। শরীর ইয়ান তাজা গইত্তে, শরীর ইয়ান পবিত্র গইত্তে বেশি কষ্ট অইয়্যে। তো সামান্য কুরা দিয়েরে আঁর শরীর নষ্ট গরি ন দি। আঁই চোখ বন্ধ গইল্লেও দেখি, চোখ কাড়িলেও আল্লার জগত ইন গোডা দেখি। তার কুরা ন লঅনর অফরাধটান কি? আঁই কি দোষ গইল্লাম ইয়ান অইলে দেখাই দঅ না। তো হযরত কেবলা হদ্দে, সামনাসামনি বেইজ্জত গইত্তাম ন চাইলাম, তুই যে এত্তে বেশি জোরাজুরি গরর তইলে হই দিয়ে না। কুরা আইন্যোস ঠিকে, এই কুরা ইবা মহব্বত গরি আঁল্লাই আইন্যোস, কিন্তু এই কুরা ইবা আঁই চোখ বন্ধ গরি দেইলাম দে ইবা বউত ফরিয়ার মাইনষর ধান খাই ফেলাইয়্যে। কুরুয়া ইবা বউত ফরর মাইনষর কি হাইয়ে? তুই ফরর মানুষর হক হাইয়ে দে এইল্লা কুরুয়া। এত্তর ফবিত্র শরীলত ঢুকাইলে, চোখ কাড়িলে এহন যিয়ান দেখি, হারাম যেত্তে গলি যাইবো গই, চোগর ফর্দা ইয়ান আল্লায় বন্ধ গরি দিবো। বুঝাইত ফারগি নে? লই যাও গই। তারফর আইয়ুম কুতুবদিয়ার মালেক শাহ হুজুর। বিরক্তি লাগেদ্দে মনে তিয়া। কুতুবদিয়ার ইবারে আনোয়ারা এক জাগাত দাওয়াত দিয়ে। হডে? দাওয়াত দিয়ে, আরো সবল জোয়ান আছিল। তো মালেক শাহ হুজুর আইস্যে, মালেক শাহ হুজুর আইস্যে, মালেক শাহ হুজুর আইস্যে। মোটামুটি মানুষ জমিনো গেইয়ে। আর ফারা যিয়ানত গেইয়ে, সচ্ছল ফারা। মানি ফইসা কড়ি, নাম ন কইর, মিডিয়া চলের, আরেকদিন গেলে আঁরে বত্তা বানাইবো মারি। তো সচ্ছল ফারাত গেইয়ে, একজনে লই গেইয়ে দে, ফইসাওয়ালা মানুষ। মালেক শাহ হুজুর আইস্যে, মালেক শাহ হুজুর আইস্যে কই। মোটামুটি মানুষ আইস্যে কন নি? হুজুর তো হুজুরর জগতত। তে একজনে দেইদ্দে টিঁয়া 500, ফইসাওয়ালা। তাজারি ন আছিল, আল্লাহ। 500। অ বাজান ইয়ান। খবরদার। তোর টিঁয়া তুই খা, তোর টিঁয়া তুই খা। ন বাজান, ইয়ান বড় নিয়ত গরি আন্নি। লোয়া ফরিবো। লোয়া ফরিবো না? আঁরা তোর ন বাজাই, ইন্দি ফেলাইয়েরে যা গই। তুই জরুর যাইতে গরিবো, তোরা শরম ন দির, ইন্দি ফেলাইয়েরে। কেউ 50 টিঁয়া, কেউ শতি, কেউ 500। দিতে দিতে মোটামুটি উগ্গো ঠাল অই গেইয়ে। এইটা হন নি? দিতে দিতে উগ্গো। মগর মালেক শাহ হুজুর টিঁয়া ন ধরের। ওরা তোরা দিয়া শেষ অইয়ে না, হদে অয় বাজান। যা গই না, যা গই না। না, টিঁয়াগুন কির ইবা আগে চাইয়ুম। টিঁয়াগুন ন তো ধরিলেন, কির ইবা ইয়ে? বেশি চাইতো মন যার না, তুই থিয়াইছ না তো। ওরা আঁরে দাওয়াত দিয়ে যখন লে, অ বাজান আঁই কুতুবদিয়া যাইয়েরে দাওয়াত দিয়ে দে। তোত্তে চেরাগ অইলোক, মোমবাতি অইলোক, উগ্গো ধরাইলে ইয়া তো। চেরাগ অক, মোমবাতি অক, উগ্গো ধরাইয়েরে। তে চেরাগ উগ্গো জ্বালাই আইন্নি। হ না? লাইক্কে। ওরা, টিঁয়া যেগুন মাইনষে দিয়ে, উলট ফুলট গরি ফেলা, উলট ফুলট গরি ফেলা, অলো জলো গরি ফেলা, তালি ফেলা। টিঁয়াগুনরে কি দি ফেলা? কিয়ার টিঁয়া কেউ ন চিনে মতো। উলট ফুলট গরি ফেলা। মালেক শাহ হুজুরে কইয়ে, উই তো সুন্দর গরি অলো জলো গরি ফেলাইয়ে। তো মালেক শাহ হুজুর কিরগে চেরাগ যেত্তে ধরাইয়ে, এতন বাদে আত দিয়ে। হডে জ্বালাদ্দে? হডে জ্বালাদ্দে? মারে মা, এক এক 500 অল জ্বালাই ফেলাদ্দে। ফিছদি উগ্গো হদে বাজান, এত্ত টিঁয়া ইন্দি ন জ্বালাই ইন্দি মারি দিলে তো অইতো। লু ফাতার কি অই যার? জ্বালাইতে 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 বেশ অধিকাংশ টিঁয়ারে কি গরি ফেলে? অ বাজান, কিত্তে লাইগ্গুন দে? এই, এই, এই! তোরাত্তে মনে কইয়ে দিয়স। আঁই কির গম কৈফিয়ত তোরে দিয়ুম কেনে? তোরত্তুন তো টিঁয়া খুঁইজ্জাম ন। তোরে দিতাম মানা গরি কি জোর গরি দিয়স। আঁই ন ধরি ফেলাই গিয়স। আঁই কির গম কৈফিয়ত তো। তো বাজান কিল্লাই জ্বালাইলে ইয়ান কও না। ন দিলে নাই। কিল্লাই জ্বালাই ফেলাইলে? আঁই এই মালেক শাহর চোগে দেইদ্দে, অধিকাংশ টিঁয়া বেগ্গুন হারামর টিঁয়া। অধিকাংশ টিঁয়া দেইদ্দে কিয়র টিঁয়া? ওই তলার দুইয়ান তিন্নান ফরি লইয়ে দে, এগুন ইতে দিন মজুরি, জ্বালালুকি রিকশা লই চালাইয়েরে আইন্নে দে। তে তার টিঁয়া উন কবুল গরি লোয়া ফরের। ওডা উন উন্ডে তৈলাত খুচিলাক, বড় গরি হ। তো সামান্য হারামর টিঁয়া দি এই সাধনার শরীর ইয়ান শেষ গরি দিতাম ন। এই চোখ দিয়েরে রসুলে পাকরে দেইক্কি দে, তোর হারাম টিঁয়া যুদি আঁত্তে গলি যায় গই, চোগর পর্দার মইধ্যে পর্দা আই যাইবো গই, এই দয়াল নবী আল্লাহ দেখা দিতো ন। হাদিয়া নিবার আগে চোখ বন্ধ গরি দে, দেখেন না? অলি আল্লাহ হারে কয় বুঝাই দে। এহন আইয়ো। আঁরার আমির দন খালাস না। ফটিয়ার আমির দন। ইবার হাছে একজনে লংকুমত্তুন, হত্তুন? বর্মার এক্কান ফালং আইন্নে। হত্তুন আইন্নে দে? অ বাজান, অনার হজরত কেবলার খুশবু। লংকুম গেইলাম। এত্তুন অনল্লাই কি কারুকার্য, কি ডিজাইন গরা এক্কান ফালং আইন্নি চ। অনত্তে আঁর চোগর সামনে শুয়া ফরিবো, এলাইন্না দিয়া ফরিবো, লুডা ফরিবো, বইয়েরে আঁল্লাই দোয়া গরা ফরিবো। কারণ এই ফালং আইন্নি দে হত্তুন? আমি দন খালাসুনার চোখ বন্ধ গরি ফেলি। চোখ বন্ধ গরি, আমি দন খালাসুনার সাদা লুঙ্গি বেশ ফইত্তো, সাদা পাঞ্জাবি বেশ ফইত্তো, টল ফিগারের লম্বা আছিল, এক্কানা হালা আঁসা আছিল, আতত উগ্গা হালা মিক্কা লাডি আছিল। এভাবে এভাবে দুঁরে, এভাবে এভাবে দুঁরে। হতন ইক্কা যার, হতন উক্কা যার, হতন ইক্কা যার, হতন ইক্কা যার। মগজ তার ফালঙত। এই যে হন নি? ন বইয়ে, উগ্গা জলজলা অই গিয়ে। তার ফালঙত ন বইয়ে। হিতে হদ্দে বাজান বইয়ো না। এক্কানা শুয়ো না, এক্কানা আঁল্লাই দোয়া গরো না। তাল্লাই আর বাঁচি ন ফারি। আমি দন খালাসুনা ঘরত গলি গই। ভিতরর ঘরত। তো মাজান নাই নিয়ে। আঁর মাজান ছোড উয়া। হঅ না। বড় উয়া তো মারা গেইয়ে। ছোড উয়া ইবারে শাদি মোবারক গরাই দে গৌস ভান্ডারিয়ে। ছোড উয়ারে শাদি মোবারক গরাই দে হযরত কেবলায়, ইবারে শাদি গর গই। হই দিল দে, বাফেরে হই দিল দে। মাইয়ার বাফেরে, তোর মাইয়াফোয়া আঁর খালাসুনারে দি ফেলা গই। আচ্ছা, আইয়ো। ফালঙত ন বইল। তো মাজানে ফদারে চাই লইয়ে। ঘরর ভিতরে যাইতে গেলইয়ে। মাজানে হদ্দে বউত দূরত্তুন আইন্যে বিলে হর, লেঙ্কমত্তুন। এক্কানা দূর গরি বইয়েরে শুইয়েরে তারে দুঁরো না। এক্কানা বইয়েরে শুইয়েরে তারে এক্কানা। আহা, আমির দন খালাসুনা হদ্দে বিবি, আঁর এই চোখ দুনুয়া খুলি যদি তোঁয়ারে লাগাই দিতাম, তহন হইত ফাইত্তা ফালং ইয়ানত কি আছে? তো কি আছে? আঁই তো হইত ন ফারি। বিবি, ইতে ফালং ইয়ান চুরি গরি আইন্যে দে। ফালং ইয়ান চুরি গরি লই আইস্যে দে। এত্তর এক্কান শরীর, গৌস ভান্ডারি এন্ডে বানাইতে বেশি সময় লাইগ্যে, বেশি সময় লাইগ্যে। আঁই আমির দন খালাসুনা কদম উগ্গা ফইট্টাত নি, আর উগ্গা কদম মাইজভান্ডার থাকে। আর ইন্দিত্তুন প্রয়োজন অইলে উগ্গা কদম ডাইরেক্ট মদিনা শরীফ মারি যাই গই দে। এতে সামান্য ফালং দিয়েরে, এ দামি শরীর, দামি ফিট ইয়ান আঁই নষ্ট গরইন্না ন। বড় গরি হঅ। দেখে না? কবুল অইয়ে না? ফালং কবুল অইয়ে না? অইয়ে না? ইয়া উগ্গা 10 মইন্না মইষ লই যা চাই, খেলাফত দি ফেলাইবো দে। হত্তুন চুরি গরি আইন্যোস, সুদের টিয়া না ঘুষের টিয়া? ওদিনে হবর ফাইলাম দে, বউ জামাই কইজ্জা বাজি গেইয়ে দে। বউ জামাই কইজ্জা বাজি গেইয়ে দে, কিস্তির টিয়া লাই, কিস্তি কিল্লাই লইয়ে, ওরসত কিস্তির টিয়া লই মইল্যা গেইয়ে দে। ওরসত কিস্তির টিয়া লই, মুজিবে হারাম ন? কিস্তি হারাম ন? সুদ আছে না? কিস্তির সুদ আছে না? তে কিস্তির টিয়া জামাই বউ বাজি গেইয়ে দে। ঘরত টিকি ন ফারে। ফিরে ফুছার লইয়ে না? ইবা হত্তুন আইন্যোস? আহ! নসিব! বিশ্ব অলি শাহেনশাহ জিয়াউল হক রহমতুল্লাহ আলাইহি। ড্রাইভারে হদ্দে, অ বাজান, তেল তো নাই। বিশ্ব অলি শাহেনশাহ জিয়াউল হক হদ্দে, পকেটত তো টিয়াও নাই। আর কিয়র কাছে মোহতাজি গরিবার এই সুযোগ জিয়াউল হক ভান্ডারিতে নাই। শুধু তোর মুখখান বন্ধ রাইলে অর। তুই ড্রাইভারর মুখখান বন্ধ রাইলে অর, ওই ফানি তুলি গল্লা। যতদিন বন্ধ রাখিবি, এতদিন চালাইত ফারিবি। যতদিন বন্ধ রাখিবি, এতদিন চালাইত ফারিবি। জবান কবুল, জবানে পাক, সারে মাতের নি? একদিন ন, দুই দিন ন, 11 বছর ফানি দি চালাইয়ে হর। কি বুঝাই? তোরা কি রে দে? এ নাট্য গরি গরি তোরা গরলি দে কি এডে? গালত কেরাসিন লই অন জ্বালাতে কিল্লে? মুষেরে বারুয়া রশি দি বাইন্ধে কিল্লে? ফিছদি টান মাইল্লো দে। আল্লার সৃষ্টি এই মুষ। ফইল্লো দে গরি মাজারর সামনেদি। কি তালিয়ার ঢোল। বিষয় কি? মইষে বাজানরে সালাম গরি। মইষে বাজানরে সইদা গরি। সইদা হারে হাবার দে? ইতে এশারে নোয়াজ ন ফরে, মইষরে ফরার দে। ইতার এশারের নামাজ ফরার দে হারে? মইষরে ফরার দে নামাজ। বাজানরে মইষে কি গরি? উত্তর দঅ না। বুঝাইত ফার কি ন বাজান? এগুন ওয়াজ, এগুন ওয়াজ। ভবিষ্যতে কেউ যদি এইরকম ওরসত গেইয়ো, এইরকম ওরসত চাঁদা দিয়ো, শরীয়তর ফতোয়া, কোরআন হাদিস এডে লেইক্কে, ঘর ইয়ান আল্লার ঘর। যে এইভাবে নাচি কুদিয়েরে, মস্কারি গরি, ড্যান্সার মারি, মিনি ট্রাক লই, বাত্তি লই, নাইচ লইয়েরে ওরসত গেইয়্যো, কবিরা গুনা অইয়্যে, কবিরা গুনা অইয়্যে, কবিরা গুনা অইয়্যে। কেউ জায়েজ মনে গইল্যে ইমান গেইয়্যে গই, ইমান গেইয়্যে গই। সোয়াব তো দূরর কথা, ফাফ অইয়্যে, ফাফ অইয়্যে, ফাফ অইয়্যে। এই ওরস ইয়ানর কারণে জাহান্নামত অইন্য মিক্কা ন গেলে, ইয়ানর কারণে আবাদুল আবাদ তোঁয়াত্তে জাহান্নামত জ্বলা ফরিবো। দলিল, গোটা পৃথিবীর চ্যালেঞ্জ, ওই মিডিয়া চলের, লাইভও চলের। আঁর কাছে আইস্তো ন। এতন বুঝাই যে মুরিদ অল আর ফির অল, এখন ভন্ড অল। অ বাজান, ইবা বাজান। বাজানে হদ্দে, অ বাজান, ওরস আইস্যে। ফিরে মুরিদরে হদ্দে, তুই কি গরিবি? কি গরিবি মানে? তুই কি গরিবি মানে ইবা কি? মইষ উগ্গা ন দিবি নে? কিয়া? ইবা হন কি কথা? মইষ খুজিলে কেনে? ফির হনদিন মইষ খুজে না? ইয়ে তো কবিরা গুনা অইয়্যে। ফির কেনে মইষ খুজিবো মুরিদরত্তুন? ফিরত্তুন মানুষে লইবো দে। কিছু হঅর নি? বুঝাই ন ফারি। আল্লায় হইয়ে দে, "ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ ওয়া কুনু মাআস সাদিকিন।" তোঁয়ারা সাদিকিন, আল্লার অলির কাছে যও, ইতারাত্তুন সোহবত লই আইয়্যো গই। ইয়ারা আইস্যি না গেইয়্যে দে, না আঁরাত্তুন লই ফেলাই দিয়া। আল্লায় বুঝিবার তৌফিক দঅক। অইয়্যে কবুল, রসুল পাকরে সালাম দঅ।